ও ইসলাম, এটা তো আমার জানে দুশমন। কয়, ওই বিষয় আলাদা। ইসলাম তো মায়ার ধর্ম, মানবতার ধর্ম, ভালোবাসার ধর্ম। ডান হাত তুলে দেখাই, ঠিক কিনা? এই ইসলাম কখনো মারার ধর্ম হতে পারে? আরে, যে ইসলাম শিক্ষা দেয়, ও মুসলমানেরা, রাস্তা দিয়ে যাওয়ার সময় যতই ব্যস্ত থাকো না কেন, যদি কোনো পেরাক দেখো, কোনো পাথর দেখো, কোনো কাঁচ দেখো, যেটা মানুষকে কষ্ট দেয়, যদি তোমার মনে হয়, 1 সেকেন্ড হলো সময় নিয়ে সরায় দাও। আমি বলবো আস্তে, আপনাদের বলতে হবে জোরে জোরে। বলেন সুবহানাল্লাহ। যে ইসলাম শিক্ষা দেয়, পথের রাস্তা কার রাস্তা দেখার দরকার নাই, কে হাঁটবে দেখার দরকার নাই, যে হাঁটবে সেটা তো তোমার রবের বান্দা। এই ইসলাম কখনো হামলার, মামলার, জঙ্গিবাদীর ধর্ম হতে, এই কথায় সবাই যারা একমত আছেন, তারা দুই হাত তুলে দেখান। সবাই একমত? এবার আসুন, আমি এখন প্রশ্ন করব, আপনারা উত্তর দিবেন। এই সুন্দর সুন্দর শিক্ষাগুলো আল্লাহ তাআলা আমাদেরকে শিক্ষা দিয়েছেন, আমাদের পর্যন্ত পৌঁছাইয়াছেন কোন নবীর মাধ্যমে? নবী রহমাতুল্লিল, জোরে বলেন, নবী রহমাতুল্লিল। বাণীটা কার? পৌঁছাইয়াছেন নবী, পৌঁছাইয়াছেন কাদের কাছে? এই ভালো ভালো কথাগুলো আমাদের কাছে আল্লাহ পৌঁছাইছেন নবীর মাধ্যমে। তাহলে সেই নবী কখনো জঙ্গিবাদীর ধর্ম শিখাইতে পারে না। সুবহানাল্লাহ। আরো জোরে জোরে। আমি কেন কথার শুরুটা এখান থেকে করছি, একটু পরে গেলেই আপনারা ঘাটে ঘাট মিলবে, বুঝতে পারবেন। এবার আসেন, আমরা চলেন কিছু বিষয়ে আগে একমত হবার চেষ্টা করি। সবসময় তো দ্বিমত হতেই থাকি, তো কিল্লাই মাতর দে বেডা? হয় না, হয় না, হয় না? বাস, আল্লাহ আঁরারে এক্কান ন হইবার তৌফিক দান করুক। আজি এক্কান হতা মনে রাখবেন, শিক্ষা ইবা এন এক্কান জিনিস যিবা ছোডত্তুন শিখন যায়। সুবহানাল্লাহ ন হঅর। দাদায় আইফোন চালাইত ফারিবো না, কিন্তু নাতিয়ে আইফোন ইবা লইয়েরে ডাইরেক্ট এনে 420, 14 টাকা বারিয়েরে Tom and Jerry হদ্দে, মোটু পাতলু হদ্দে, বেগিন বাইর গরি ফেলার দে না। তে এমনিতে কি দাদা আগায় আছে না নাতি? দাদা ইবাত্তু শিখতে চাইলে নাতিরে হঅন ন ফরিবো না, দাদু, আঁরে এক্কানা শিখো না। বেশি ন মাতে কা, দাদা অক্কল মাতন না, ঠিক না? আরো জোরে হন, ঠিক না? তো এই শিক্ষার মধ্যে যদি শরম পাই, আঁর দাদা আইফোন লইত ফারিবো না, স্যামসাং লইত ফারিবো না, অ্যান্ড্রয়েড লইত ফারিবো না? ফাইত্তো ন, আগে শিখন ফরিবো, ঠিক না? ওই, আপনারা কথা বলিয়েন না, হ্যাঁ? আপনাদের আওয়াজটা কানে লাগতেছে। এবেলা শিখার হনো শেষ নাই, শিখার হনো। আজি এক্কান হতা মনত রাখবেন, ধর্মর নাম কি? যত হইজ্জে ঠেলাঠেলি বেগ্গিন হন্ডে, ইসলামর ভিতরে আছে না? আছে না? আজি উগ্গো সূত্র মনত রাখবেন। ওয়া, ন মাইত্তাম হইদ্দে ভাই। ইন হই লাভ নাই, গরি লাভ নাই, ইন ইলে চলাত থাইবো দে। চাই জেমিতি হনে হনে গইজ্জো, আঁর ভাই অক্কল আত তুলো চাই জেমিতি। তুলো না, তুলো না। আঁর দাদা অক্কল চাই তাহন, অনারা এক্কানা উনিবেন না, নাতি অক্কলে কি হয়। ওয়া গইজ্জুন না জেমিতি? সম্পাদ্য আছে না? উপপাদ্য আছে না? ইন গরিবার লগে কম্পাস আছে না? কম্পাসর মাথা হওয়ান, ঘুরে দে হওয়ান, ঘুরে দে হওয়ান, থিয়া থাহে হওয়ান। এবেলা অঙ্কন বুঝিল। কম্পাস যদি বরাবর মিডল বিন্দুত থাহে, কেন্দ্রবিন্দু যিবারে হয় এরি। এত্তে যদি অনে হলম দিয়ো ঘুরন, পেন্সিল দিয়ো ঘুরন, জাগাত যাইয়েরে মিলি যাইবো। মাতো না ওয়া। তোঁয়ারা আওয়াজ ন গইল্লে তে না, দাদায় হইবো দে কিরে, আঁর নাতি অক্কল তো ন মাতে, তার মানে হুজুর ভুল হইয়ে বাংলার। ইয়ে ন হইবো না, কেনে মাতিবেন তো? যদি কেন্দ্রবিন্দু, জেমিতির ভাষায় হদে কেন্দ্রবিন্দু যদি ঠিক থাহে, হলম দি ঘুরো, হাত পেন্সিল দি ঘুরো, আর নইলে আঁর বইনত্তুন হাজল লইয়েরে হাজল দি ঘুরো। যাইয়েরে কি অইবো? হন্না জাগাত? যেত্তে জাগাত মিলিবো, বুঝন ফরিবো দে কেন্দ্রবিন্দু ঠিক আছে। আর যদি দেখতে লাগবো দে ন, এক্কানা 19-20, তইলে বুঝন ফরিবো দে কেন্দ্রবিন্দু লড়ি গি। ঠিক না বেঠিক? এবার ইসলাম উগ্গো ধর্ম আছে না? ইসলামর উগ্গো কেন্দ্রবিন্দু আছে। ইবা কি? এবার আঁই হইয়ুম, অনারা খেয়াল গরিবেন। ইসলামর ভিতর নামাজ আছে না? জোরে হন ফরিবো, নামাজ আছে না? রোজা আছে না? হজ আছে না? জাকাত আছে না? আর এক্কানা জোরে হন না। দান সদকা আছে না? মা বাবার সেবা আছে না? মুরব্বির সম্মান আছে না? এবার আইয়ুন, এক্কানা খেয়াল গরিবেন, নামাজ হাল্লাই? জোরে হন না। ইসলামর ভিতর নামাজ আছে না? এবার হন, নামাজ হাল্লাই? রুকু হাল্লাই? সিজদা হাল্লাই? তসবিহ হাল্লাই? কিয়াম হাল্লাই? কেরাত হাল্লাই? ফাতিহা হাল্লাই? জম্মে সূরা হাল্লাই? তসবিহ হাল্লাই? আরো জোরে জোরে হন না। বৈঠক হাল্লাই? সেহরি হাল্লাই? রোজা ইফতার হাল্লাই? রোজা হাল্লাই? উয়াস থাইদ্দে হাল্লাই? ফানি ন হাইদ্দে হাল্লাই? ভুক লাগিলেও ফেট ফাড়ি যাইলেও ন হাইদ্দে হাল্লাই? এক্কান জোরে হন না। নিজর টিঁয়া হামাই হজত যাইদ্দে হাল্লাই? আল্লাহর ঘরত গই তোয়াফ গরিদ্দে হাল্লাই? লাব্বাইক আল্লাহুম্মা লাব্বাইক হইদ্দে হাল্লাই? ফুল ভলিউম হইতাম হইদ্দে, আরেক্কানা জোরে হন, হাল্লাই? সাফা মারওয়া দুরিদ্দে হাল্লাই? ঠেং ফুলাই ফেলাইদ্দে হাল্লাই? আরো জোরে। মাকাম ইব্রাহিমর সামনে নামাজ ফরিদ্দে দুই রাহাত হাল্লাই? আরাফাতর মইধ্যে বই থাকিদ্দে হাল্লাই? মুজদালিফাত গিয়ে দি রাত হাদাইদ্দে হাল্লাই? মিনার মইধ্যে যাইয়েরে নিজর টিঁয়া দি কোরবানি কিনিয়েরে দুন টিঁয়া দিয়ে কোরবানি গরিদ্দে হাল্লাই? কোরবানি হাল্লাই? আরো জোরে, জোরে, জোরে। তাহলে ডাইনে আল্লাহল্লাই, বামে আল্লাহল্লাই, সামনে আল্লাহল্লাই, ফিছনে আল্লাহল্লাই। আল্লাহ ইবে ঠিক আছে, নামাজ ঠিক আছে। আল্লাহ ইবে ঠিক আছে, রোজা ঠিক আছে। আল্লাহ ইবে ঠিক আছে, হজ ঠিক আছে। আল্লাহ ইবে ঠিক আছে, যাকাত ঠিক আছে। কেন্দ্রবিন্দু অইলদে আল্লাহ। আল্লাহ যদি ঠিক থাকে বন্দা, বেগ্গিন ঠিক আছে। বউতজনে মনে মনে হদ্দে, হুজুর, অনে আল্লাহর হতা হইন, নবীর হতা ন হন কা? আঁর দি বদ্দা না, যে আঁর ফুরা হতা শেষ গইত্তো ন দন। হদুন আছে এক্কানা ডাইরেক্ট ভুল বুঝে দে। উনো ন ভাই। ইবে সাল, ইবে 2000 হন সাল? কিছু হতা হই অনারারে। ওয়া, কেন উনিবেন? 1923 সালত হয়তো ওয়াইজ চল্লিল। এত্তের পরিবেশ কি আঁরা ন জানি। কিন্তু আঁরা মুরব্বিত্তুন উইন্যি, এত্তে বলে ওই ওয়াইজ উইনতো যাইতো দে, লাইট টাইট তো ন আছিল। ইবে কি হদে? তে এত্তে বলে ওয়াইজ অইতো তো জোহরর ফরত্তুন। কারণ যেহেতু লাইট টাইট নাই, মেন্টল দিয়েরে হতন ওয়া ওয়াইজ গরন যায়। ঠিক ন ভাই? তো মেন্টল টেন্টল ইন ধরে রাইখতো স্পেয়ার। জোহরর ফরত্তুন মাহফিল শুরু অই যেতো, আসর অইতে মাগরিব অইতে মাহফিল শেষ। আর দাদা নানা অক্কল আবাল চলি আইসতো। তে এত্তিয়ার যুন শ্রোতা আছিল, ইতারার মাইন্ডসেট আছিল একরকম। কিয়া? ইতারা বড় অইয়ে দে ওই ইবে কি? ইবে কি? আছিল ইঙ্গা হদে হন বাজে। ধানকেলা হাই হাই। ইতারার মাথা এক ডইল্যা। আর আঁরা বড় অইয়ে দে ওই বেরি বেরি। তো ফ্রি ফায়ারর মাথা আর ডেঙ্গুইল্যা খেলার মাথা কি এক না? ন মাতে কে, আরো জোরে হন না। আর কেন জোরে হন না? এত্তের গুনে সময় হাডাই দে বিয়াল বেলা ওই জ্ঞান মিদ্দিন ফুটবল খেলা হাই হাই। ওয়া দাদা ন মাতের তো, কে শোন না? ফুটবল খেলা হাই হাই। তারপরে আঁই জায়েজ না জায়েজর মিক্কে ন যাইর। ওই তারপরে ইবে কি খেলা হদে ইবে? মার্বল খেলা হাই হাই। হোঁচ্চার মিদ্দে বলে মার্বল রাইখতো, মার্বলর বলে হাজার রং থাইকতো। এই মার্বল বলে ঠুকাইলে কেনে কেনে বলে জিতি যাইবো। এহন যদি আঁরার ফোয়া অক্কলর যদি ডাঙ্গুলি খেলা, মামা, এটা কি? তাহলে বিল্ড আপর একখান বিষয় আছে বদ্দা। আগের যুগর মানুষে বেশি মনে মাইন্ড গইত্তো, সামান্য 19-20 অইলে মাইন্ড গইত্তো। আর আঁরার ভাই অক্কল একজন আরেকজনর বন্ধুরে ডাইরেক্ট গালি দি ফেলান তো মাইন্ড ন গরে। তাহলে মাইন্ডসেটর বেশ কম আছে না নাই? তাহলে যে যেইল্যা বুঝে, তারে এইল্যা বুঝন ফরে। এই হতায় যারা একমত আছন, তারা আত তুলি দেহাইন। ঠিক না বেঠিক? এবেলাত নমো। এই হতার মিদ্দি বুঝিত চেষ্টা গরিবেন। আঁরাত্তুন বউত সময় এক ডইল্যা ওয়াইজ গইত্তো মন চায়, কিন্তু আঁরার ফোয়া অক্কলর মিক্কে চাইলে আবার আঁরাত্তুন লড়ি চড়ি এক্কানা বুঝাই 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 আস্তে আস্তে হন ফরে। আগর যুগর মিদ্দে এই ক্যাম্পাসর হতা কেউ হন ন ফরে। কিয়া? আগর যুগর বক্তাও আছিল দে এন্ডইল্যা, শ্রোতাও আছিল দে এন্ডইল্যা। মাতন না বাজি। আগর যুগর বক্তাও আছিল দে ইল্যা সোয়ালে, শ্রোতাও আছিল দে ইল্যা সোয়ালে। কেন নেককার আছিল হইত্তারন্নি বাজি, কেন সরল মনা, আঁরা তো ন দেহি। অনারা এন্ডা বউত মুরব্বি অক্কলত্তুন হয়তো উনিবেন, মানুষ মানুষর সরলতা বদ্দা ইল্যা আছিল দি, কেউ কেউরে যদি এক বেলা ভাত হাবাইতো, খুশি অইয়েরে বলে জাগা দি ফেলাইতো দে। ঠিক না বেঠিক হঅ না? ওডা জাগা ইয়ান তোর, দলিল ন লাগে। এই উগ্গা যুগ গিয়ে, আর আঁরার যুগত মইধ্যে লিখিত দলিল অইলে হদ্দে 2 নম্বর, ছবি থাইলে হদ্দে এডিট গরা যায়, আর এনে ভিডিও থাইলে হদ্দে ইন AI দি গরন যায়। ও মা, মাইল্যে ফিরের হন সমত আই ফইল্লাম। আগে মাইনষে মুখে হইতো দে, এদ্দুরত বিশ্বাস অই যাইতো। আর এহন দলিলর উঅর দলিল দিলে হদ্দে না, এন্ডে জালা আছে। অইতো ন, অইতো ন। ও জোরে হঅ না। ইবা পিয়াজ দেহাইলে ইতে হদ্দে বিয়াজ দে। বিয়াজ দেহাইলে হদ্দে আরএস বাইর গইজ্জো না। আঁই কি বুঝাইত ফাইল্লাম না? তো যেন্ডে যেন্ডেইল্লে আঁরাত্তুন এইল্লা গরি যন ফরিবো। এতল্লাই আঁর বউত দাদা নানা অক্কলে হয়তো আঁর হতা বুঝিত ফাইত্তান ন। তো অনরা মনত শান্তি দিবেন দে, তক আঁই ন বুঝিলে কি, আঁর নাতি বুঝিলে চলের তো। ঠিক আছে না বাজি? আঁর দাদা নানা অক্কল গোস্সা অইবেন না হনো? না, দাদা নানা তো চালাক, হদ্দে আঁরার কি এহন বয়স আছে না, এক ঠেং হবরত গিয়ে গই, আর এক্কান আছে। আঁর লাডি ইবা তো, আঁর লাডি ইবা তো গাছর ন, আঁর নাতি ইয়ান আঁর লাডি, আসল লাডি। আঁর নাতি যদি রেডি অই যায় গই, আঁই দাদা তো এনে রেডি যাইয়ুম, হতা হন ঠিক না বেঠিক? তাইলে এহন দুয়া গাঁডার মইধ্যে ঘুরে দে ইবা বেশি দামি, নাকি মেইন পয়েন্টত থিয়ে দে ইবা বেশি দামি? আর মেইন পয়েন্ট ইবা যদি ঠিক ন গরন, উইতরে লই হন্ডে লই যাইবেন অনে? তাইলে আগে আল্লাহ ইবা ঠিক গরন ফরিবো, ঠিক না? এবার আঁরা আল্লাহ ইবারে বোয়াইবাল্লাই জ্যামিতির মইধ্যে। আল্লাহ হদ্দে, তোরা তো আঁরে ন চিনস। তোরা তো আঁর নামও ন জানস। আঁরে ন মানিলে, আঁরে ন চিনিলে তোরা তো বোয়াইতো ফাত্তি নি, আঁই হুঁইয়ত আছি, ইয়ান তো তোরা চিন্হ গরিত ফাত্তি নি। আচ্ছা, ঠিক আছে। ওয়া, please, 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 আল্লাহর ওয়াস্তে প্লিজ। কিছু গরিবেন নাই দে, নইলে আঁই থিয়াই যাইগি। হ্যাঁ? এইল্লা না 10 মিনিটর বেশি ওয়াজ গরিত ফাইত্তাম ন, ইয়ান হই দির আবার। আল্লাহ হদ্দে, তোরা বিন্দু ইবা তো তোয়াই ন ফর। যিবারে ঠিক রাহিয়েরে নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, নেক আমল ইন গরিবি। বান্দায় হদ্দে, আল্লাহ কিছু এক্কান গরো না। আল্লাহ হদ্দে, ঠিক আছে, থিয়া, থিয়া। তোরাল্লাই আঁই উগ্গা জিনিস ফাটাইর। لقد من الله على المؤمنين إذ بعث فيهم رسولا قد جاءكم من الله نور। বান্দারে, তোরা বেগ্গুন আঁরে তোয়াদ্দে আঁই জানি। আঁই হন্ডে আছি, কিন্তু তোরা ন জানস। ঠিক আছে, আঁই উগ্গা কেন্দ্রবিন্দু ফাটাইর। এই কেন্দ্রবিন্দু যিবা আইয়েরে দেহাই দিয়ে, ইবার নাম অইলদে নবী রহমতুল্লিল আলামিন। ইয়া কি অঙ্ক মিললি না? আঁরাত্তুন দরহার কি? কেন্দ্রবিন্দু হন না, আঁরাত্তুন দরহার কি? কিন্তু রাস্তা হন না আঁরা ন চিনির। আল্লাহ দয়া গরি আঁরারে উগ্গা চিনাইবাল্লাই উগ্গা গাইডলাইন ফাটাইয়ে। এতল্লাই নবীরে হদ্দে রসুল, মেসেঞ্জার অফ আল্লাহ। ওই মেসেজ গরন দে ইবারই। মেসেঞ্জার অফ আল্লাহর বার্তা ইয়ান আইয়েরে আঁরারে ফোঁছাই দিয়ে দে। কেন্দ্রবিন্দু ইবা দেহাই দিয়ে দে। এবার আল্লাহর ফক্কত্তুন নবী আইস্যে না বদ্দা? আঁরাত্তুন দরহার হারে? কেন ভাইয়া জোরে হন, আঁরাত্তুন দরহার হারে? কিন্তু ডাইনে বামে সামনে ফিছে হুন্দি যাইয়ুম কেন গইজ্জুম কিচ্ছু আঁরা ন জানি। আল্লায় হদ্দে, ঠিক আছে, তোরাল্লাই রাস্তা সহজ গরি দির, তোরাল্লাই আঁই উগ্গা গাইডলাইন ফাটাইর, ইবার নাম অইলদে মুহাম্মদ, তোরা মনত রাবি, ইবারে আঁই রহমতুল্লিল আলামিন বানাই ফাটাইর, ইয়ান তোরা মনত রাবি, আচ্ছা আঁই ফাটাই। নবী আইস্যে না আল্লাহ ফাটাইয়ে? এই ফেঁচ্চান এক্কানা খিয়াল গরিবেন, নবী আইস্যে না আল্লাহ ফাটাইয়ে? যদি নবী আইয়ে, তইলে এক হতা, যদি আল্লাহ ফাটায়, তইলে আরেক হতা। নবী শিখিলে এক হতা, নবীরে শিখাইলে আরেক হতা, নবী অর্জন গইল্লে এক হতা, নবীরে দিলে আরেক হতা। এই জিনিসসান আঁরাত্তুন এক্কানা বুঝন ফরিবো, তইলে বউত সমস্যা অনে নিজে সমাধান গরি ফেলাইত ফারিবেন। অঙ্কর মইধ্যে আঁরা সূত্র শিখি দে হউয়ো, উগ্গা অঙ্ক গরিত ফারি দে 20খান। হিন ন মাতে কারে? A plus B whole square is equal to A square plus twice AB plus B square, বীজগণিতর সূত্র উগ্গা যেত্তে শিখ্যি, স্যারে হদ্দে ইবা যদি তুই ভালা গরি বুঝিত ফারস, আরো 10খান গরি ফেলাইত ফারিবি। স্যারে যদি প্লাসর জাগাত মাইনাস অই যায়, তারফরও তুই ফারিবি। দুইয়র জাগাত যদি কিউব দিলেও তুই ফারিবি। বুঝি ফেলাইলে সহজ। বুঝি ফেলাইলে আঁরাত্তুন এহন কির অভাব হইত ফারন নি? জাননর অভাব নাই অ ভাই। যিন জানি, ইনর এক্কানা, এক্কানা এক্কানা গরি যদি বুঝিত ফারি, আঁরার বউত কিছু সমাধান অই যাইবো। ডঁর গরি হন না, সুবহানাল্লাহ। আচ্ছা, তো এগ্গুয়া স্টার্ট দিতেও তো বাজি বউত সময় লাগে, ঠিক আছে না বাজি? তাইলে কেন্দ্র আঁরাত্তুন দরহার হারে, আঁরাত্তুন দরহার হারে, চিনন দরহার হারে, ফঅন দরহার হারে, বেগ্গুনে হন না ফঅন দরহার হারে, খুশি গরন দরহার হারে, কিন্তু নিয়ম কানুন কিচ্ছু ন জানি। হন না নিয়ম কানুন কিচ্ছু রাস্তা আঁরা কেউ ন চিনি, রাস্তা আঁরা কেউ। বান্দা যেত্তে হাঁদের, আল্লাহ দয়া গরি যারে ফাটাইয়ে ইবার নাম নবী রহমাতুল্লিল আলামিন। তইলে আঁরা তোয়াইদ্দি হারে? আল্লাহরে। ইবারে চিনাই দিবাল্লাই যিবা আইস্যে, ইবার নাম অইলদে নবী রহমাতুল্লিল আলামিন। এতল্লাই নবী হয় দে, আমি আল্লাহর পক্ষ থেকে বার্তাবাহক, Messenger of Allah. এবেলা আঁরার ভাই অক্কলে জানে মেসেঞ্জারর হাজ কি? মেসেঞ্জারর হাজ অইলদে এই ফারর ঘরে ওই ফারর লয় দেহা গরাই দঅন। সুবহানাল্লাহ ন হঅর? মেসেঞ্জারর হাজ কি? এই ফারর লয় ওই ফারর লয় যোগাযোগ গরাই দঅন, দেহা গরাই দঅন, হতা হোয়াই দঅন। তে এই ফারে আছে হন? আঁরা হন না, এই ফারে আছে হন? তোয়াদ্দে আল্লাহরে হনে? তে এই ফারে আছে হন? তোয়াইদ্দি হারে? আল্লাহ। তইলে এই ফারর ঘরে ওই ফারর ঘর লয় ফরিচয় গরাই দিবাল্লাই যিবা আইস্যে, ইবার নাম অইলদে নবী রহমাতুল্লিল। এদ্দুর কি ক্লিয়ার অইয়্যে না? ভাই, জোরে হন না, এদ্দুর কি ক্লিয়ার অইয়্যে না? মনে গরন বুঝিবাল্লাই হইদ্দি, এই ফারে আঁরা তোয়াইদ্দি ইবারে। এহন ইবারে তোয়াইবাল্লাই আঁরা তো রাস্তা ন ফাইর। ইবা দয়া গরি কেন গইজ্জে, ইবারে ফাটাইয়্যে। ওয়া তুঁই যাইয়েরে হঅ চাই, আঁই এন্ডে আছি। আর কেন জোরে হন ফরিবো। ওয়া তুঁই যাইয়েরে হঅ চাই, ইতারারে এইল্লা এইল্লা গইল্লে আঁরে ফাইবো। তুঁই যাইয়েরে হঅ চাই, আঁরে এই নামে ডাইক্তো, আঁই সাড়া দিয়ুম। আর কেন জোরে হঅ না বাজি। তুঁই যাইয়েরে হঅ ইতারারে, ফাজকুরুনি আজকুরকুম। তুঁই যাইয়েরে ইতারারে হঅ আকিমুস সালাত। তুঁই যাইয়েরে ইতারারে হঅ ওয়া আতুজ যাকাত। তুঁই যাইয়েরে হঅ রমজানত রোজা রাইবাল্লাই। তুঁই যাইয়েরে হঅ ভালা হাল গরি চলিবাল্লাই। তুঁই যাইয়েরে হঅ সুদ ন হাইবাল্লাই। তুঁই যাইয়েরে হঅ ঘুষ ন হাইবাল্লাই। তুঁই যাইয়েরে হঅ মা বাবার লয় বেয়াদফি ন গরিবাল্লাই। তুঁই যাইয়েরে হঅ ইতারারে ওই সন্ত্রাসী ন গরিবাল্লাই। মাইনষর জাগা ন গরি। ইন তুঁই হঅনি, যারা আঁরে তোয়ার, ইতারা ইন মানিবো। কিয়া? ইতারা হইবো দে আঁত্তুন মনর ইচ্ছার দাম নাই। আঁর মওলারে লাগেদ্দে, ইবা যিয়ান গইল্লে খুশি অইবো, আঁই ইয়ান গইজ্জুম দে, ডঁর গরি হন না, সুবহান। এদ্দুর কি বুঝুত আইস্যে না বাজান? এবেলা আইয়ুন, এই অঙ্কন মিলাইবেন। এহন এই ফারর গো তোয়াদ্দে এই ফারর গোরে। এই ফারর গো হদ্দে আঁরে এনে এনে ফাতিনি, কিছু গরন ফরিবো। সুবহানাল্লাহ হন না। কিছু গরন ফরিবো, কিছু ছারন ফরিবো। তে এই ফারর গুনে হদ্দে, মওলা তোঁয়াল্লাই যিয়ান হইবো ইয়ান গইজ্জুম দে, তুঁই শুধু হুকুমান দঅ না। ইবায় হদ্দে আঁই তোঁয়ারে ডাইরেক্ট মাইত্তাম ন তোঁয়ার লয়। আঁই তোঁয়ার লয় ডাইরেক্ট হতা হইতাম ন। তে এই ফারর গো হদ্দে কিয়া? তে ইবায় উত্তর দেদ্দে, আঁরগিন তুই লোড লইত ফাত্তি নি? সুবহানাল্লাহ ন হঅর। আঁই হইত ফাইজ্জুম, কিন্তু তুই লোড লইত ফাত্তি নি? তে ইবা হদ্দে আঁই ফাইয়ুম কেনে? তে ইবায় হদ্দে চিন্তা ন গরিস। আঁই ইবারে দিন্নি, তুই ইবাত্তুন উনি ল। আঁই ইবারে দিন্নি, তুই ইবাত্তুন লই ল। আর কেন জোরে হন ফরিবো তো। ইবায় হদ্দে আঁই ইবারে দির, তুই ইবাত্তুন ল। আঁই ইবারে হইর, তুই ইবাত্তুন উনি ল। আঁই ইবারে দির, তুই ইবাত্তুন ল। আঁই ইবারে আদেশ দির, তুই ইবাত্তুন আদেশ ল। আঁই ইবারে দির নিষেধ, তুই ইবাত্তুন নিষেধ জানি ল। মাঝখানে যিবা দি, ইবা হাঁ হইলে হাঁ গর, ইবা না হইলে না গর। আতিউল্লাহ ওয়া আতিউর রাসূল। চিৎকার দিয়ে হন সুবহানাল্লাহ। তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! গাউসিয়া কমিটি বাংলাদেশ! ওয়া নতু আঁর নবীর উম্মত অক্কল এক্কেনা ডেনা তুলিয়েরে হঅ না, মারহাবা। আর এক্কেনা জোরে হন না ভাই। অঙ্ক কি মিললি না? তইলে এবার প্রমাণ দেহনর দরহার। প্রমাণ ছাড়া অইবো না? তোঁয়ারা বিজ্ঞান ফইজ্জো দে না? বিজ্ঞানে এমন, এমন, এমন হনর ফরে কৃষি বিজ্ঞানে ফরাইয়ে, তারপর হদ্দে, কেত তাই প্রমাণ গর। ঠিক না বেঠিক হঅ না বাজি? এবার আঁরা, ওয়া, ভাই অক্কল, খেয়াল গইজ্জন, অনরা অলদে শুধু এই এলাকার ভবিষ্যৎ ন, অনরা দেশরও ভবিষ্যৎ, অনরা ইসলামরও ভবিষ্যৎ। ঠিক না বেঠিক হঅ না? আজি আঁর ভাইজানে যিয়ন মিদে মসজিদর ইমামতি গরের, আঁর ভাইজানে যে মসজিদটানর খেদমত গরের, আজীবন গইত্তো ন তো, জাগা ইনত অনরা আইবেন। এই আঁই আজিয়া, আঁই মোকাররম বাড়িরে অনরা দেইকতা লাইগ্গুন দে, 20 বছর বাদে এই চেয়ার ইয়ান থাইবো, অথবা প্যান্ডেল ইয়ান থাইবো, এনে বেগ্গুন ফাল্টি যাইবো গো। ইনও ফাল্টি যাইবো। এতে বউত ইউনর গুন ইউত চলি আইবো। ইন নিয়ম দে, ই বউত ইউন এন্ডে চলি আইবো। এনে তো ইতারে, ইবা আইয়েরে আঁরে হইবো দে হুজুর। যেত্তে ইবা বড় মৌলানা সাব অই যিবো তেরি। হুজুর, অনে আঁরে ন চিনন বল্লা না, হইতে হন, ওই 2023 সালর মধ্যে আঁই ফিচ্চি ফোয়া বই দেখিলাম দে, অনর সামনে ইবা এরি আঁই বাস। হইতে মাইল্লে ফিরা, তুই তো আন্তর্জাতিক বক্তা অই গিয়স। হারন আল্লায় হারে হঁত্তে কি বানাই দে? হোয়া ন যায় ও ভাই। ঠিক না বেঠিক হঅ না? এতাল্লাই আল্লায় হইয়ে দে, لا تقنطوا من رحمة الله। হনো অবস্থায় বন্দা, আঁর রহমতত্তুন নিরাশ ন অইস। আঁই চাইলে জিরোরে সেকেন্ডর ভিতর হিরো বানাই দিত ফারি। সুবহানাল্লাহ, ইবার এক্কানা জোরে হঅ। ভাই, সাউন্ড বক্স ওয়ালা ভাই, সাউন্ড বক্স হার, সাউন্ড বক্স হার, সাউন্ড বক্স অনর না? অনর না? হালকা ইকো, হালকা বেস দি এক্কান ভরাট গরি দেন, গলা বেশি টানের ও ভাই। ইফেক্টর দরহার নাই, ডিলের দরহার নাই। ডঁর গরি একবার হন না সুবহানাল্লাহ। এবেল আঁরাত্তুন দরহার আল্লারে, আঁরাত্তুন দরহার আল্লাহ নিজর ফরিচয় দিবাল্লাই ফাটাইয়ে দে নবী রসুল, নবী মুহাম্মদ রসুলুল্লাহরে, ঠিক না বাজি? এবেল আল্লায় হদ্দে কি, আঁই তোরার লয় ডাইরেক্ট হতা হইতাম ন, আঁই ইবারে দির, ইবাত্তুন ল, আঁই ইবারে দির, ইবাত্তুন ল। এবার হন, আল্লাহ কোরআন দিয়ে না? বেব্বের জোরে হন ফরিবো। আল্লাহ কোরআন দিয়ে না? আঁরারে দিয়ে না নবীরে দিয়ে? জোরে হন না সুবহানাল্লাহ। আল্লায় কোরআন দিয়ে না? হারে দিয়ে? আঁরা ফাই দে হাত্তুন? আঁরাত্তুন নামাজর দরহার আছিল না? আল্লাহ দিয়ে না? আঁরারে দিয়ে না নবীরে দিয়ে? রোজা হারে দিয়ে? হজ হারে দিয়ে? জাকাত হারে দিয়ে? আদেশ হারে দিয়ে? নিষেধ হারে দিয়ে? ওই পয়েন্ট কেন বুঝিবার চেষ্টা গরিবে। আদেশ হারে দিয়ে? নিষেধ হারে দিয়ে? তথ্য হারে দিয়ে? সন্ধান হারে দিয়ে? গোপন তথ্য হারে দিয়ে? শরীয়ত হারে দিয়ে? তরিকত হারে দিয়ে? হাকিকত হারে দিয়ে? মারেফত হারে দিয়ে? আল্লায় হদ্দে, ও বান্দা, যারা আঁর লাই ফল, যারা আঁরে চস, যদি সত্যি তুই দিলত্তুন আঁরে ভালোবাসস, তইলে এক্কান হাজ গর, আগে আঁর নবী মুস্তফার হাছে যা, আঁর মুস্তফারে খুশি গরিত ফাইল্লে, إن كنتم تحبون الله فاتبعوني يحببكم الله. নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, সকল ঈদের সেরা ঈদ। উচ্চ আওয়াজ একবার হন না, সুবহানাল্লাহ। এদ্দুর কি বুঝিত আইস্যি না? তইলে ক্যাম্পাসর মূল বিন্দু অইলদে হন, আর এই ক্যাম্পাস ইবা অইলদে নবী মুহাম্মদুর রাসূলুল্লাহ। আঁই মনে হয় আরেক্কানা জোর অইত ফারে। গলি বাঁকিবেল্লা ক্যাম্পাস ইবা। ক্যাম্পাস ইবা। এনে উগ্গো ফিঞ্চিল আছে না? এই ফিঞ্চিল ইবা আঁরা। ফিঞ্চিল ইবা? ভাই, জোরে হন না, ফিঞ্চিল ইবা? কেন্দ্রবিন্দু। বুঝিবেল্লা হইতে কেন্দ্রবিন্দু। ক্যাম্পাস ইবা নবী মুহাম্মদুর। আর ফিঞ্চিল ইবা আঁরা। এবার যে জিল্লা আঁকের এরি। বুঝিলাম না? উডের না, উডের না, উডের না? ও, হলমর দাগিন উডের না? ও, আর এক্কান আস্তে গরি হন ভাই, হলমর দাগিন উডের না? উডের দিন তাহের না? বাইর অইবো না? বাইর অইবো না? বাইর অইবো না? আল্লায় আঁরা বেগ্গুনরে বুঝিয়েরে তো বুঝিবার তৌফিক দান গরুক। যা গইজ্জি জীবনত আল্লাহ আঁরার বেগ্গুনর গুনারে ক্ষমা গরুক। এদ্দুর ক্লিয়ার যদি অই তাহে, এহন অনারা বাকি জিনিসসান এক্কানা খেয়াল গরন, তইলে বুঝিবেন। পৃথিবীর জগতত সৃষ্টির সৃষ্টিতে আঁর মাইকর আওয়াজ যেদ্দুর যার, অনারা যিয়ত্তুন উইনতা লাইগ্গন এক্কানা গভীর মনোযোগ। বেগ্গিন বানাইয়ে দে বদ্দা আল্লাহ, এন্ডে হনো সন্দেহ? বেগ্গিন বানানোর ফরে আল্লায় একদিন জিব্রাইলরে ডাহি হদ্দে, "ওয়া জিব্রাইল, মিটিং ডাহো চাই উগ্গো।" আঁই এহনত্তুন এব্বারে প্রেম দি আস্তে আস্তে হইর, অনারা শুধু প্রেম দি আঁরে জোরে জোরে রিপ্লাই দিবেন। জিব্রাইলরে আল্লায় হদ্দে, "ওয়া উগ্গো মিটিং ডাহো।" আল্লাহ, কিয়র মিটিং ডাইকতাম? হদ্দে, আঁই উগ্গো নতুন সৃষ্টি সৃষ্টি গরিবেল্লাই ইচ্ছা পোষণ গইজ্জি, এতাল্লাই উগ্গো মিটিং গরিদ্দে। আচ্ছা, হনে মিটিং গরার হইত ফারো নি? এবে হন ওয়াজ গরি উড়ে ফেলাই দিবো অন্যরে। দেখো না, ডাইরেক্ট ইক্কেত্তুন ইক্কে বন্ধু মাতের দে কেন গরি? হ্যাঁ? মোবাইল নাই তো, এতাল্লাই ইক্কেত্তুন ইক্কে মাতের দে। ও বদ্দা, হতান এক্কানা মনত রাইবেন। আল্লায় হদ্দে, ওয়া উগ্গো মিটিং ডাহো। আল্লাহ, হারারে ডাইকতাম? হদ্দে ফেরেশতারে ডাহো। আল্লাহ, কিয়র মিটিং? হদ্দে আঁই উগ্গা নতুন সৃষ্টি বানাইয়ুম, ইয়ান লই মিটিং গইত্তাম। আবার দে মিটিং হনে ডাহাদ্দে হইত্তারন নি? হনে? ভাই জোরে হন না। হন আল্লাহ? যে আল্লাহ আদেশ দিয়েরে এত বিশাল আসমান বানাই ফেলিয়ে, কিয়র লই ফরামর্শ ন গরে? এই পয়েন্ট এক্কানা বুঝন ফরেদ্দে। যে আল্লাহ এত বড় আসমান বানাইয়ে দে খুঁটি ছাড়া, কিয়ত্তু ফুছার ন গরে, ইবা বলে আবার মিটিং গরেদ্দে। সুবহানাল্লাহ ন হঅ। এত বড় বড়, আঁর ভাই অক্কলে জানে, পৃথিবীত্তুন 13 লক্ষ গুণ বেশি বড় অইলদে সূর্য। এত বড় সূর্য আল্লাহ বানাই ফেলিয়ে, কিয়ত্তু ফুছার ন গরে। কুন ফায়াকুন। কুন ফায়াকুন। ওয়া, যারা স্কুল কলেজর ভাই অক্কল আছো, এক্কানা খেয়াল গরিবে। আল্লাহ কুন হইয়্যে, অ, অগিয়্যি, অ, অগিয়্যি, অ, অগিয়্যি। হনর ওয়ার ওয়ারে বেগ্গিন অগিয়্যি। এই আল্লাহ মিটিং ডাহেদ্দে, উগ্গা সৃষ্টি বানাইবাল্লাই, ওই সৃষ্টির নাম মানুষ। এবার কোরআনর আয়াত মিলন। إني جاعل في الأرض خليفة। ও জিব্রাইল, মিটিং ডাহ, ফেরেশতা অক্কল আইস্তো হঅ। ফেরেশতা বেগ্গুন আইস্যি। আল্লায় হদ্দে, ওয়া ফেরেশতা অক্কল, উনো। আঁই উগ্গা সৃষ্টি বানাইয়ুম। পৃথিবীর মইধ্যে আঁই উগ্গা আঁর খলিফা ফাটাইয়ুম। তোঁয়ারা কি হঅ? ওয়া কেনে কোরআনর আয়াত্তান বুঝিবার ওলামায়ে কেরামর দোয়া তোয়াইদ্দি আঁই। আল্লায় হদ্দে, ও ফেরেশতা, তোঁয়ারা কি হঅ? তো ফেরেশতা অক্কল মনে মনে হঅন আছিল দি, এদিন বেগ্গিন বানাই ফেলাইয়ো, কিছু ফুছর ন গরো। হঅন ন আছিল? মাতন না বাজি। মনত রাইবেন, জিন আছে না? মানুষ আছে না? এন্ডে সিনিয়র হন? জিন আঁরা সিনিয়র। সুবহানাল্লাহ ন হঅর। জিন আঁরার সৃষ্টিগতভাবে সিনিয়র। কেনে বুঝিবেন? আল্লায় যেত্তে জিন উদ্দো মানুষর হতা হইয়্যে, এন্ডে এক্কান বড় চমৎকার হইয়্যে। وما خلقت الجن والإنس إلا ليعبدون। দুই সৃষ্টির হতা হইবার সময় আল্লাহ মানুষর হতা হইয়্যে দে ফরে, জিনর হতা হইয়্যে দে আগে। সৃষ্টিগতভাবে মানবর সিনিয়র অইলদে হন? ও জোরে হন না বাজি। জিন আগে আইস্যি, আঁরা ফরে আইস্যি। এবার আয়াতর লই বুঝাইলে অনরা বুঝিবেন, ওলামায়ে কেরাম যিন উইন্নুন হতা ইন বেগ্গিন মিলিবো। এহন চন। ফেরেশতায় হদ্দে, আল্লাহ, নতুন গরি উগ্গা সৃষ্টি বানাই লাভ কি? আঁরা আছি তো তোঁয়ার এবাদত গরিবাল্লাই। আঁরা আছি তো তোঁয়ার প্রশংসা গরিবাল্লাই। আঁরা আছি তো তোঁয়ার তসবিহ গাইবাল্লাই। আঁরা আছি তো তোঁয়ার তারিফ গরিবাল্লাই। হামাহা ইতারারে বানাইবে, ওই জিন যেইল্লা পৃথিবীত যাইয়েরে মারামারি গইজ্জে, রক্তারক্তি গইজ্জে, দুষ্টামি গইজ্জে, জারগই গইজ্জে, ইতারাও যাইয়েরে গরিবো দে। হনে হদ্দে? ফেরেশতায় হন না। ভাইয়া, হনে হদ্দে? তইলে আঁরারে বানাইতো বান্দা দিয়ে দে হনে? ভাই, এক্কানা জোরে হন না। অনত্তুন হষ্ট লাগিলে উডি যন গই। কিন্তু আজি আঁরে যে বিষয় দিয়া গিয়ে খুব চমৎকার উগ্গা বিষয়। আঁই কমিটিরে ধন্যবাদ জানাইর। অন্তরত্তুন ধন্যবাদ জানাইর। ইবা আঁরা বেগ্গুনত্তুন বুঝন দরহার। হারন মানুষ অই গেলাম, কেনে মানুষ অইয়ি এনে ন জানিলাম। শরমর হতা ন? ঠিক না বেঠিক? আঁই বউত জনে মনে আঁর হতায় হষ্ট ফারবা আজি। যা ওয়াইজ গরনর, আঁর ভাই জয়নাল সাবে গইজ্জে। আঁই শুধু এহন ফিনিশিং দিয়ুম দে। দেওয়াল তুলনর তুইল্লি, আঁই শুধু এহন আস্তর মাইজ্জুম দে। ঠিক না বেঠিক হঅ না বাজি? এবার আঁরারে বানাইবার সময় বেডু দিয়ে দে হনে? এই শব্দ মনত রাখন ফরিবো, হনে? আর ফেরেশতা যিন হইয়্যে মিছ হতা ন হয়। ফেরেশতা কি হইয়্যে, আল্লাহ, ইতারারে বানাই লাভ কি? এই মানুষ জাতুনে দুনিয়াত যাইয়েরে মারামারি গরিবো। তইলে আঁরা গরির না ন গরির? তইলে ফেরেশতা মিছ হতা ন হয়। আল্লাহ, ইতারা যাইয়েরে মারামারি গরি নাক টুক ফাড়াইয়ে রক্ত বাইর গরিবো। গরির না ন গরির? তইলে ফেরেশতা মিছ হতা। হতল দিছ। আল্লায় হদ্দে, ওয়া, আঁই উগ্গা সৃষ্টি বানাইয়ুম। তোরা কি হস? ফেরেশতা হদ্দে, দরহার নাই, আঁরা আছি। আল্লায় উত্তরে কি হইয়্যে হইত্তারো নি? إني أعلم ما لا تعلمون। আঁই আল্লাহ যিয়ান জানি, ইয়ান তোরা ন জানস। তার মানে কি? তোরা যতই যা হবি হঅ, আঁই বানাইয়ুম। এবার ফুরা হতান মিল আছে। দুই ভাইয়ে হইজ্জা বাইজ্জে, দুই ভাইয়ে দুনো জনে মিলি উগ্গা বিচারক ডাইক্কে। বিচারক এক্কান রায় দিলে মানন ফরিবো না? ফরামর্শ দিলে মানন ফরিবো না? এবার বিচারক আঁর বদ্দা যেত্তে গিয়ে বিচারক হিসাবে আঁর বদ্দা এক্কান ফরামর্শ দিয়ে, আঁর বদ্দার ফরামর্শ কেউ ন মানে, তে আঁর বদ্দা কি হইবো? ডাইক্কো যে কিল্লা। হইবো না ন হইবো, হন না বাবা? এবার ফেরেস্তায় হদ্দে আল্লাহ। ভাইয়া, প্লিজ, হুজুর এক্কানা জাগা দন, আইস্তো দন। ফেরেস্তায় হদ্দে আল্লাহ, আসমান বানাইবার সময় কিয়ত্তুন ফুছন ন গরো। যেন মন চায় এন গরি বানাইয়ো। অনরা কি আসলে আঁর হতা উনতে লাইগ্গুন না? উনিলে বাজি উত্তর দন। নাইলে এক এক্কান সেকেন্ড কিন্তু বউত দামি। বেগ্গুনর সেকেন্ড দামি আছে না নাই? কারণ এই মাহফিল যদি অনে 3টা ফইয্যন্ত, 4টা ফইয্যন্ত গরন, ফজর নামাজ তো গিয়ে গই। ঠিক না বেঠিক বাজি? মাহফিলও লাইবো, আঁরার ফরজর শরীয়ত ইনও। ফেরেস্তায় হদ্দে আল্লাহ, আসমান বানাইয়ো দে এত্ত বড় আসমান, কিয়ত্তুন ফুছন ন গরো। কিয়ত্তুন? বেগ্গিন তুঁই বানাই ফেলাইয়ো, কিয়ত্তুন ফুছন ন গরো। হঠাৎ গরি আঁরারে ডাহি ফুছর কিল্লা গইল্লে? তোঁয়ার যদি বানাইবার এত মনে চায়, আঁরাত্তুন ফুছর কিল্লা গইজ্জো দে? ন বুঝন ফল্লার হতা, ন বুঝন, আহা। আল্লায় হদ্দে আঁই আসমান বানাইয়ুম, কিয়ত্তুন ফুছর গইত্তাম ন। কিন্তু আঁরারে বানাইবার আগে আল্লাহ ফেরেস্তাত্তুন ফুছর গইজ্জে। ফেরেস্তায় বাধা দিয়ে, আল্লাহ হদ্দে বাধা দিলে দে গই, আঁই বানাইয়ুম। ফেরেস্তায় হদ্দে আঁরারে ডাহিলো কিল্লা, ফুছর কিল্লা গইল্লে? ইয়ত্তুন কি বুঝা যায়? বেক জাগার মইধ্যে মাতন্নান ঠিক ন। বেক জাগাত মাতন ঠিক ন। এতাল্লা সাহাবায়ে কেরাম হনো প্রশ্নর সম্মুখীন অইলে ডাইরেক্ট হইতো দে, "আল্লাহু ওয়া রাসূলুহু আ'লামু" বাজি, হন্নান হইয়েরে কিয়ত বিপদত ফরি, হই ন ফারি বাজি, আল্লাহ এবং রসুলে ভালা জানে। হ্যাঁ? জিলহজ মাসর মইধ্যে একদিন আঁর নবী ফুছর গরেদ্দে সাহাবায়ে কেরামরে, ওয়া সাহাবায়ে কেরাম, ইবা হন মাস? সাহাবায়ে কেরাম হদ্দে আল্লাহ এবং রসুলে ভালা জানে। হদ্দে রসুলে হদ্দে ইবা কি মাস অইবে ন? হদ্দে জি, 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 মাস ইবা। রসুলে হদ্দে আজিয়া কি বার? হদ্দে আঁরা ন জানি, আল্লাহ এবং রসুলে ভালা জানে। তো আজিয়া বার ইবা ন? হদ্দে জি, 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 জি। তো এহন হয়টা বাজেদ্দে বুঝিবাল্লা হইদ্দে, ওয়া হয়টা বাজেদ্দে? আল্লাহ এবং রসুলে ভালা জানে। আর এহন 3টা বাজেদ্দে ন? জি, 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 জি। তো সাহাবায়ে কেরামরে ফুছর গরেদ্দে, তোঁয়ারা জানিয়েরে কিল্লা ন হইলে? হদ্দে অনে কিল্লা ফুছর গইত্তে লাইগ্গুন, অনে জানন উদ্দা অনর রব জানে। আঁরা তো বাজি এদিন ন জানি। এহন আঁরা হইয়েরে যদি ফেঁচত ফরি যাই গই। ওয়া জোরে হঅ না। নামাজসান ফইত্তো গিয়ে নবীয়ে। মদিনা শরীফ হনে হনে গিয়ন এক্কানা আত তুলন। মদিনা শরীফ গিয়ন দে আত তুলন না বাজি। আত ইন ন উডেদ্দে এক্কানা বড় গরি তুলন না বাজি। একজন, দুইজন, তিনজন, চাইরজন। বউত জন আজিয়া আত তুলি ন ফারে, আল্লাহর হাছে ফরিয়াদ, আল্লাহ জীবনত একদিন মক্কা মদিনা দেহাইয়েরে তারার আঁর ভাই অক্কলরে আত তুলিবার তৌফিক দান গর। স্বচক্ষে তোঁয়ার ঘর কাবা যেন চাইত্তারে, স্বচক্ষে তোঁয়ার নবীর সবুজ গম্বুজ মোবারক যেন চাইত্তারে, আল্লাহ তুঁই এক্কানা সুযোগ গরি দিয়ো। নামাজ ফইত্তো নবীজি গেইয়ে না? এত্তে আঁরার কেবলা আছিল দে আকসা। তো মসজিদে মদিনা শরীফ যারা গিয়ে আঁর বদ্দা অক্কল দেক্কি, মসজিদে জুল কেবলাতাইন, দুই কেবলার এক্কান মসজিদ আছে। তে এহন তো আর যনর দরহার নাই, অনত্তুন গুগল মামা আছে। কিরে ন মাতে গরে কিরে? গুগল মামা নাই? তো মসজিদে জুল কেবলাতাইন লেইলে এনে দেহা যাইবো। আঁরার মসজিদর মইধ্যে মেহরাব হউয়ো? জোরে হন না, মেহরাব হউয়ো? আঁরা যে হনো মসজিদত গেলে কিয়ত্তুন ফশ্চিম হইক্কে, আল্লাহর ঘর হইক্কে ফুছর গরন ন ফরে, যিক্কে মেহরাব দেহি ইক্কে। মেহরাব মানি ফশ্চিম হইক্কে, কাবা হইক্কে, ইয়ান দেহাই দে দে। কিন্তু ওই মসজিদত গেলে দেইবান দে দুই মিক্কে দুয়া মেহরাব, অমাইল্লে ফিরের, হন্দি কাবা, হদ্দে ইন্নে ন। এই মেহরাব অলদে আকসার কাবা, এই মেহরাব অলদে কাবার কাবা। মানে এই মেহরাব অলদে কাবার মিক্কে, এই গেলদে আকসার মিক্কে। তা আঁর নবী, অনর নবী, আঁরার নবী নামাজ ফরের। ওয়া চাইয়ো, খেয়াল গইজ্জো। কোরআন শরীফত আল্লাহ কি হর? নবী নামাজ ফরেদ্দে আকসার মিক্কে। ওই যে এহন বর্তমানে বাইতুল মুকাদ্দাস যিয়ান লই মারামারি চলের, মসজিদ এক্কান সবুজ ওই সোনালি গম্বুজ লইয়েরে দেইখতে লাইগ্গুন দে মসজিদ, মুসলমান অক্কল নামাজ ফইত্তো গেলে বোম মারেদ্দে, এগে আঁরার কেবলা আছিল দে ইয়ান। ইয়ান অলদে এই মাথা, কাবা অলদে এই মাথা। তাইলে আঁরার নবী নামাজ ফরেদ্দে কাবারে ফিছ দিয়েরে ইয়ানরে সামনে রাহি নামাজ ফরের। সাহাবায়ে কেরাম যারা আছিল, নামাজ ফরের। তো নবীজি নামাজর ভিতরে ইল্লা গরের। নামাজর ভিতরে আসমানর মিক্কা চার। উঁয়ারে উঁয়ারে আল্লাহ কোরআনর আয়াত নাজিল গরি দি। আরেক্কানা জোরে হন না। قد نرى تقلب وجهك في السماء. ওয়া বাজান, আঁই তো আবেদ সাব ন, ভুল অইত্তারে এক্কানা শিখাই দিয়ন। قد نرى تقلب وجهك في السماء، في السماء. ও নবী, অনে নামাজর ভিতর কিল্লাই বারবার আসমানর মিক্কা চাইতে লাইগ্গুন, ইয়ান অনর আল্লাহ জানে তো। চাইয়ো ইয়া। নামাজ ফরেদ্দে চুপচাপ, মাথা মোবারক তুলেদ্দে, আল্লাহ জানে আর ইবা জানে। এনে কি হতা চলের ইন আঁরা কেউ ন জানি, সাহাবায়ে কেউ ন জানে। আল্লায় হঠাৎ গরি কি হইয়্যে? ফরর অংশ এক্কানা ফরন চাই। ফিস সামা, ফালানুওয়াল্লিয়ান কিবলাতান তারদা। এই শব্দ কেন খেয়াল গরিবেন? কিবলাতান তারদা। ও নবী, কেবলা চাইরগান, কেবলা মানি দিক। ভাইয়া, কেবলা মানি? ভাই, এক্কানা জোরে হন ফরিবো। কেন, সুরা, আয়াত নম্বর এক্কানা আঁরে হইত ফারিবেন না? আঁত্তুন ইয়াদ ন ফরে, এক্কানা বাইর গরিত ফারিবেন না? আঁত্তুন ইয়াদত্তু ছুডি গিয়ে দে। বুড়ো অই গিয়ে তো ভাই। কেন গইত্তাম? একবার দরুদ শরীফ ফরন, আল্লাহুম্মা। এক্কানা হষ্ট দিদ্দে, অনারারে হষ্ট দিদ্দে। মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। আল্লাহুম্মা। সূরা বাকারা 144 ন? মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। সূরা বাকারা। বেগ্গুনত্তুন হন ফরিবো। সূরা বাকারা। যুবক অক্কলর আওয়াজ ইবা, যুবকর নান প্রমাণ অই ফায়। সূরা আয়াত নম্বর 144, আয়াত নম্বর 144, 144। সূরার নাম? সূরা, জোরে হন না, সূরা। নবীজি নামাজ ফরেদ্দে আকসার মিক্কে। মনে মনে নবীর কেবলা অইলদে আকসা ন, কাবা। তো কাবা অইলদে ইন্দি নবীর ফিটর মিক্কে, ফিট মোবারকর মিক্কে। এবার শোন, قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها، قبلة ترضاها, ترضاها শব্দ খেয়াল গরিবেন, قبلة ترضاها، قبلة ترضاها। ও নবী, যিক্কে নামাজ ফইত্তে লাইগ্গুন, ইয়ান ভালা ন লাগের? মানে যিক্কে নামাজ ফইত্তে লাইগ্গুন, ইয়ান অনত্তুন ভালা ন লাগের? নবী হদ্দে, না। তো ও নবী, অনত্তুন হুন্নান ফছন্দ? অনত্তুন হুন্নান ফছন্দ? নবী হদ্দে, আঁই হইতাম ন, অনে তো জানন। কেনগরি প্রেমর সম্পর্ক কেনগরি বুঝাইতাম, বাজান, কুরআনর আয়াত সামনে রাহি হইদ্দি। قبلة ترضاها فول وجهك شطر المسجد الحرام। এক্কানা খেয়াল গরিবেন, শাতরাল মসজিদিল হারামর আগে আল্লাহ কি হইয়্যে? ترضاها। অনত্তুন যিয়ান ভালা লাগে। এবার ওলামায়ে কেরামর দোয়া লইয়েরে হইবার চেষ্টা গরিদ্দি। নবী নামাজ ফরেদ্দে আকসার মিক্কে, মনে মনে চাদ্দে কাবার মিক্কে। তো কাবা ইয়ান এন ভাবে নবী দাঁড়াইয়্যে, আকসা অইলদে নবীর মুখ মোবারকর সামনে, আর যিয়ান বর্তমানে কাবা, ইয়ান অইলদে নবীর ফিট মোবারকর ফিছদি, ডাইরেক্ট উল্টো, ডাইরেক্ট উল্টো। তো আল্লাহর নবী যেত্তে বারবার, قد نرى تقلب وجهك في السماء, বারবার মিক্কে যেত্তে আসমানর মিক্কে চার, আল্লায় হদ্দে, অনে কিল্লাই চাইতে লাইগ্গুন? আঁই বুইজ্জি তো। সুবহানাল্লাহ, এক্কান জোরে ন হইবেন? তো ও নবী, কেবলা ইয়ান, তো কেবলা হুন্নান দিতাম? না, হইতাম ন। অনত্তুন যিয়ান ভালা লাগে। এবার আঁর ভাই অক্কলে হন, দিক হউয়ো? পূর্ব। বোম মারি দিম দে, আওয়াজ ইবা ছোড অইলে, কিন্তু এবার শেষ ভালা যার, সব ভালা তার। পূর্ব, উত্তর, উত্তর। এবার আঁরার নবী মনে গরেন নামাজ ফরেদ্দে পূর্ব মিক্কে। তাইলে বাকি দিক হওয়ান খোলা আছে? জোরে হন না, হওয়ান খোলা আছে? নবী নামাজ ফরেদ্দে পূর্ব মিক্কে, আরো তিন্নান খোলা আছে। কি কি? পশ্চিম মিক্কে খোলা আছে, দক্ষিণ খোলা আছে, উত্তর খোলা আছে। তো নামাজ ফরিবে, জান্নাতত যাইবাল্লাই নামাজর দরহার আছে না নাই? নামাজল্লাই এক্কান কেবলার দরহার আছে না নাই? কেবলা ঠিক গরি দিবো দে হনে? এবার আল্লায় কেন গরেছন? আল্লায় হদ্দে, وجهك في السماء فلنولينك قبلة ترضاها। ও নবী মুস্তাফা, অনে এক মিক্কে ফিরি নামাজ ফইত্তে লাইগ্গুন, এজু আরো তিন্নান দিক বাকি আছে, তিন্নান দিক বাকি আছে, পশ্চিম দিক বাকি আছে, উত্তর দিক বাকি আছে, দক্ষিণ দিক বাকি আছে। আঁই আল্লাহ অনরে হুকুম দিলাম, এই বাকি তিন মিক্কেত্তুন যিক্কে অনে আজিয়া মুখ ঘুরাইবেন, কিয়ামত পর্যন্ত আঁই আল্লাহ মুসলমানর কেবলা ইক্কে বানাই দিয়ুম দে, ডঁর গরি হন। তাকবীর! নারায়ে উচ্চ আওয়াজে হন না সুবহানাল্লাহ। নবী হয় মিক্কে? এক মিক্কে হন না। নবী হয় মিক্কে? সুযোগ দিয়ে দে হয় মিক্কে? এবার আঁই উদ্দা অনে তাইলে কেন গইত্তাম? ওই দেইক্কোস না, আল্লায় আঁরে হত ভালোবাসে, আজি আঁই যিক্কে মুখ ফিরাই মিক্কে কেবলা অই যাইবো দে। আঁই উদ্দা অনে অইলে এইল্লা গইত্তাম। নবী হদ্দে, তুঁই আঁরে যে তিন মিক্কে সুযোগ দিয়ো আল্লাহ, ইন তো তোঁয়ার দয়া। কিন্তু তুঁই তো ভালা গরি জানো, তুঁই ন হইলে আঁই কিন্তু এক কদমও সামনে ন আঁডি। যেত্তে নবীর চেহারা মোবারক ঘুরি গিয়ে, ফিট মোবারক ঘুরি গিয়ে, বুক মোবারক ঘুরি গিয়ে, সাহাবায়ে কেরাম উয়ারে উয়ারে দেহনর উয়ারে উয়ারে বুঝিত ফাইজ্জে, কিছু এক্কান অর, যিয়ান আঁরা ন বুঝির, কিছু এক্কান চলের, যিয়ান আঁরা ন দেহির। উয়ারে উয়ারে সাহাবায়ে কেরাম যারা আছিল, সরি গিয়ে, নবী মাঝখান দি আঁডি গিয়ে। নবী যাই থিয়াইয়ে, ইতারা মুখ ঘুরি থিয়াইয়ে। দুই রাহাত উইক্কে, দুই রাহাত ইক্কে। আরেক্কানা জোরে হন যাইবো না, সুবহানাল্লাহ। সূরা বাকারা, আয়াত নম্বর 144। আল্লায় সন কে আঁরা এন উগ্গা নবীর উম্মত বানাইয়ে দে বদ্দা আঁরারে, যিবারে আল্লাহ বেগ্গুনত্তুন শ্রেষ্ঠ বানাইয়ে, হাবিবুল্লাহ বানাইয়ে। ডঁর গরি হন না সুবহানাল্লাহ। رحمت والا آیا نبی ہے، رحمت والا آیا نبی ہے، دھوم مچی ہے، دھوم مچی ہے، رحمت والا آیا نبی ہے، دھوم مچی ہے، دھوم مچی ہے۔ উচ্চ আওয়াজে একবার হন সুবহানাল্লাহ। আল্লাহ মিটিং ডাইক্কে দে হারারে লই, হারারে বানাইবার আগে? জোরে হন ফরিবো। ফেরেস্তায় আঁরারে বানাইতো হইয়ে না বান্দা দিয়ে? আল্লাহ কি হইয়ে? বান্দা দিলে দেখো। তো ফেরেস্তায় মনে মনে কি হর? ডাইক্কো কিল্লাই? শেষ। এবার আল্লায় আদম জাতির সূচনা গরের। আঁরা বেগ্গুনর সূচনা গরের দিয়া, সূচনা। ভাইয়ে, মনোযোগ আছে না? আসমান ইয়ান হত্ত বড়, বিজ্ঞানীও ন জানে। সুবহানাল্লাহ হন ফরিবো। আর আঁরা অইলদে 3.5 আইত্তে। বুইজ্জুন বাজি? ফাহাড় হত্ত বড়, ফাহাড়র সামনে আঁরা থিয়াইলে ছঅলর বাইচ্চা হঅনা। বড় বড় ফাহাড়র সামনে আঁরা থিয়াইলে দূরত্ব লাগে দে কি? বিমানত্তুন নিচর মিক্কে চাইলে কি লাগে? কিছু জানো, ফেঁয়ারা ফেঁয়ারা না? অত্ত বড় বড় গাড়িরে কি লাগে? ফেঁয়ারা লাগে দে না বিমানত্তুন? অথচ এই আসমান আল্লাহ বানাই ফেলি, হত বিশাল। আদেশ দিয়ে অগি, শব্দ এক্কানা নোট গরিবেন। আদেশ দিয়ে অগি। আল্লাহত্তুন ফেরেস্তা বানাইতো মন চাইয়ে, আদেশ দিয়ে অগি। সুবহানাল্লাহ, জোরে হন ফরিবো। আল্লাহত্তুন জমিন বানাইতো মন চাইয়ে, আদেশ দিয়ে অগি। আল্লাহত্তুন জান্নাত বানাইতো মন চাইয়ে, আদেশ দিয়ে অগি। আল্লাহত্তুন কুরসি বানাইতো মন চাইয়ে, আদেশ দিয়ে অগি। লৌহ বানাইতো মন চাইয়ে, আদেশ দিয়ে অগি। সূর্য বানাইতো মন চাইয়ে, আদেশ দিয়ে অগি। আদেশ দিয়ে মঙ্গল গ্রহ অগি। আদেশ দিয়ে Neptune, Pluto, Galaxy, universe অগি। এই আল্লাহত্তুন আঁরারে বানাইতো মন চার। তো ফেরেস্তায় হদ্দে, আল্লাহ আদেশ দঅ না। আল্লায় হদ্দে, ইবা যেন তেন সৃষ্টি ন, ইবা আদেশ দি বানাইতাম ন, বিয়াদাইয়া, আঁই আল্লাহ কুদরতি আত দিয়েরে মায়া গরি, মহব্বত গরি বানাইয়ুম দে। ইবা, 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 ইবা। আঁরা গাধা, নিজর দাম ন বুঝি দি, এতল্লা গাছতলায় যাইয়েরে। আফসোস, গোস্সা অইলে ও গো ভাই, হই ন ফারিবো। আর নিজর দাম নিজে দিন ন জানিলে, ইতে হনোদিন পৃথিবীর সম্মান ন ফায়। ও জোরে হঅ না। বেক সৃষ্টিরে আল্লাহ বানাইয়ে দে কুন, ফায়াকুন, অগি। কিন্তু আঁরারে বানাইবার সময় শুরুত আদমরে আল্লাহ হদ্দে, নাও, আঁই মায়া গরি বানাইয়ুম দে, মহব্বত গরি বানাইয়ুম দে, আদর গরি বানাইয়ুম দে, মহব্বত গরি বানাইয়ুম। বাজি আঁই ফঅল অই যাইয়ুম, ভিতর মিক্কে গেলে আর ইক্কে যাইতাম ন। বানাইয়ে, বানাইয়েরে আল্লাহ রাইক্কে। জিব্রাইলরে হদ্দে, ওয়া, মিটিং আবার ডাহো। উনি কি সুবহানাল্লাহ হইন ন জানে ফানলার। কিছু ধার লইবেন না, হন সন কিয়ত্তুন। বের জোরে হন না সুবহান। আল্লায় হদ্দে, ফেরেস্তা অক্কলরে আবার ডাক। আদমরে বানাই রাইক্কি। কেউরে ন দেহাই। আল্লাহ হদ্দে, ফেরেশতা বেগ্গুনরে ডাক। আইস্যি। ফেরেশতায় এহন মনে মনে কি হদ্দে? আঁই হইলেও জ্বালা, না হইলেও জ্বালা। ইয়ান হইলেও জ্বালা, ইয়ান হইলেও জ্বালা। মাইল্যা ফিরে আঁরা গরি কি? ওদিন এগ্গুয়া ডাইক্কি, ডাহিয়েরে একবার হইয়েরে হইতাম যাইয়েরে বাজি গেই। আজি কি হইয়েরে কি বাজি যাই? ফেরেশতা মনে মনে হদ্দে, ন মাতিস, বই থাক, কিছু ন হইস। এবেল ফেরেশতা বেগ্গুন আইস্যি, আল্লাহ হদ্দে, ও আইস্যো না? জি আল্লাহ, আইস্যি। তই তুঁয়ারা ফেরেশতা অক্কলে আঁই আল্লাহর সৃষ্টি কি কি দেইক্কো? হদ্দে আল্লাহ, যেদ্দুর তুঁই দেহাইয়ো। আসমান দেইক্কো না? আল্লাহ, তোঁয়ার দয়া, দেইক্কি তো। প্রথম আসমান এক ডইল্যা, দ্বিতীয় আসমান এক ডইল্যা, তৃতীয় এক ডইল্যা, চতুর্থ এক ডইল্যা, পঞ্চম এক ডইল্যা, সপ্তম এক ডইল্যা দেইক্কি। সিদরাতুল মুনতাহা দেইক্কো না? আল্লাহ, তুঁই যারারে দয়া গইজ্জো, জিব্রাইলর বাড়ি, সর্দারর বাড়ি দেইক্কি তো। তো জান্নাত দেইক্কো না? হদ্দে আল্লাহ, তুঁই যেদ্দুর দয়া গইজ্জো এরি, এদ্দুর দেইক্কি তো। রিদওয়ানে দেইক্কি না? আল্লাহ হদ্দে, রিদওয়ানে হদ্দে, আল্লাহ, তুঁই জান্নাতর দরজার দায়িত্ব দিয়ো, মাঝে মধ্যে এক্কানা যেদ্দুর দেইক্কো তুঁই দয়া গইজ্জো, দেইক্কো। তইলে তো আঁর সৃষ্টি বউত দেইক্কো, দেইক্কি। গরু ছঅল দেইক্কো না? দেইক্কি। ফেরেশতা দেইক্কো না? দেইক্কি। জিন দেইক্কো না? দেইক্কি। তারফরে ইন দেইক্কো না? দেইক্কি। তই গিয়া গরো, চাই ইবার মিক্কা এক্কানা চঅ, চাই ইবা কেন লার। আর এক্কানা জোরে হঅন ফরিবো, সুবহানাল্লাহ। ও বউত কিছু তো তোঁয়ারা দেইক্কো। এবার ইবার মিক্কা চঅ চাই কেন লার। ফেরেশতায় যেত্তে আঁরার বাপ আদমর মিক্কা যেত্তে নজর গিয়ে, নজর যঅনর উয়ারে উয়ারে ফেরেশতা অক্কল চাইয়েরে নিস্তব্ধ অই গিয়ে, আওয়াজ ছাড়া অইয়ে, অবাক অই গিয়ে, তাজ্জুব অইয়েরে সর্বপ্রথম হদ্দে, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। অ মওলা, ইবা কি বানাইয়ো দে? ইল্লে সুন্দর তো জীবনত। ইন ফেরেশতায় হারারে লই হদ্দে? এবেলা অনরা বুঝিবেন। ইয়া, আঁরাত্তুন চোখ আছে না? আঁই শেষ গরি দিম, অনরা আর বিরক্ত গইত্তো ন বাজি, আর 5 মিনিট, আঁই শেষ গরি দিম অনরা। না, বউত জনর চেহারা আঁই দেহির তো হালা অই গিয়ে দে। বিরিয়ানির হোঁশবু আইয়ের ফানলা। ফিছদি আঁর দাদা মনে লাডি উগ্গা লই থিয়াইয়ে, হদ্দে ইতে এতন কিল্লা ওয়াজ গরেদ্দে। গিয়া, আঁরাত্তুন চোখ আছে না? আফত্তুন আছে না চোখ? হারার গো সুন্দর? আঁই হইতাম ন, অনরা হইবেন। হ্যাঁ? ও আচ্ছা, আচ্ছা। আঁরাত্তুন আত আছে না? বান্দরত্তুন আত আছে না? হারার গান সুন্দর? মাশাআল্লাহ। আঁরাত্তুন ঠেং আছে না? কেঙ্গারত্তুন ঠেং আছে না? হারার গান সুন্দর? আঁরাত্তুন নাক আছে না? হনুমানত্তুন নাক আছে না? হারার গান সুন্দর? আঁরাত্তুন ঠোঁট আছে না? গরুত্তুন ঠোঁট আছে না? হারার গান সুন্দর? আশা গরি বুঝিত ফারিবেন, যদি এক্কানা খেয়াল গরি চন। আঁরার ঠোঁট, গরুর ঠোঁট, হার গান সুন্দর? আঁরাত্তুন ফেট আছে না? বাঘত্তুন ফেট আছে না? হারার গান সুন্দর? হারার গান সুন্দর? হারার গান সুন্দর? হারার গান সুন্দর? আঁরাত্তুন চুল আছে না? ঘোড়াত্তুন চুল আছে না? হারার গান সুন্দর? আঁরাত্তুন হান আছে না? আতিত্তুন হান আছে না? হারার গান সুন্দর? বেগ্গিন আছে, কিন্তু অনর কেউ নাই। অনর চোখ কেত্তুন নাই, অনর হান কেত্তুন নাই, এ হালা অইত্তারি। আজি এক্কান হতা মনে রাখবেন, দুনিয়ার চোখে অসুন্দর অন এক হতা, আল্লাহর চোখে অসুন্দর অন আরেক হতা। আঁরার দুনিয়ার চোখত অসুন্দর অইলদে হারা? হালা হালা ইতারারে, কিন্তু বেলালে হাবশি, যারে দুনিয়া হইদে হালা, আল্লায় হদ্দে ইবা আঁর পিয়ারা। আঁরার সুন্দরর ব্যাখ্যা আলাদা, আল্লাহর সুন্দরর ব্যাখ্যা আলাদা। ঠিক না বেঠিক? সুতরাং সুন্দর অন ফরিবো দে হার হাছে? মাইনষে গাইল দিলে তো অগ্গো কি ভাই? ইতে আঁরে জান্নাত দিবো না? যিবা জান্নাত দইন্যা ইবা খুশি তাইলে অত্ত। ঠিক না বেঠিক হন বাজি? এতল্লাই আঁই হইদি, যারা আঁরে ভালোবাসন, গাইল যারা দে ইতারা সালাম দিবে দে। যারা বদনাম গরে ইতার প্রশংসা গরিবে। ফাইল্লে 10 টিঁয়ার দর বিকাশত ফাটাই দিবে। ফাইল্লে চা হাবাইবে। যে রাস্তা বন্ধ গরিবে, রাস্তারে খুলি দিবে। ইতে হইবো দে, আঁরে ডরাইয়ে, আঁরে ডরাইয়ে, আঁরে ডরাইয়ে। ইতেও মরিবো, তুইও মরিবা। হবরত যাইয়েরে, হাশরত যাইয়েরে তুই উঠিবে, আল্লাহ বেগ্গিন রহমত তোঁয়ারে দিবো। ইতে হইবো দে, আর কি হো। তে আল্লায় হইবো দে গাইল দইন্যা হনে আত তুল, ইতে আত তুলি ফেলি। এই সালাম দইন্যা হনে আত তুল, অনে আত তুলিবেন। আল্লাহ হয় এবেলা আঁই রহমত হারে দিতাম, গাইল দইন্যা না সালাম দইন্যা? তো ইতে হইবো দে আল্লাহ সালাম দইন্যারে। তো সালাম দইন্যা হন, তুই নে ইতে? আল্লাহ ইতে। তো রহমত ইতে ফাইয়ে দে। সুবহানাল্লাহ হঅ না বাজি। গাইল দিলে সাময়িক শান্তি ফাইবা দে বদ্দা। মাফ গরি দঅ, মাফ গরি দঅ, মাফ গরি দঅ। এন শান্তি আল্লায় দিবো দে। হুয়াল্লাযী আনজালাস সাকিনাতা ফি কুলুবিল মুমিনিন। ডঁর গরি হন না সুবহান। এবেলা ইউন ফেরেস্তায় হদ্দে, মওলা, এইল্যা সৃষ্টি তো জীবনত, এইল্যা সুন্দর কা? আল্লায় হদ্দে, বান্দা দিলি দি মনত আছে না? সরি। এবেলা কোরআনর আয়াত তো মিলাইবেন এক্কানা। আঁই হুজুর অক্কলর দোয়া লই হদ্দি। আল্লায় হদ্দে গিয়া, বান্দা দিলি দি মনত আছে না? আল্লাহ সরি। আঁরা তো হই ন ফারি এইল্যা সুন্দর দে। আল্লাহ হদ্দে ইন অইলে তুনু। ফাসজুদু লে আদামা, লে আদামা, লে আদামা, ফাসজুদু লে আদামা, লে আদামা। আদামা, লে আদামা। আঁর আদমরে সিজদা দে। উফ, আর এক্কানা জোরে হন না বাজি, সুবহানাল্লাহ। আঁর আদমরে সিজদা দে। বান্দা কা দিলি, মানা কা গইল্লি? সিজদা দে, সিজদা দে, সিজদা দে। আল্লাহর ওয়াস্তে আঁর এই হঅনর সিজদা ইবারে অইন্য হনো মিক্কা ন নিয়ুন। আঁই যিয়ান বুঝাইতাম চাইর ইয়ান। সিজদা দে, বান্দা কা দিলি, সিজদা দে। ফেরেস্তা অক্কল বেগ্গুন এক্কু ডরে সিজদাত গেইয়ে। তার মানে আঁরা ইয়াত্তু কি শিখিলাম? আল্লাহরে যদি জালালিয়তত দেহি কিংবা আল্লাহ যদি আঁরার উদ্দি নারাজ অয় মনে অয়, আঁরাত্তুন বেশি বেশি সিজদা দঅনর দরহার। পাঁচ ওয়াক্তর উয়ারে উয়ারে তাহাজ্জুদর সিজদা দঅনর দরহার। অভাব বাড়ি গেলে সিজদাত যনগো, হষ্ট বাড়ি গেলে সিজদাত যনগো, বিপদ বাড়ি গেলে সিজদাত যনগো, মুসিবত বাড়ি গেলে সিজদাত যনগো, বউয়ে হতা ন উনিলে সিজদাত যনগো, জামাইয়ে হতা ন উনিলে সিজদাত যন। ইবা সিজদাতে সমাধান অইবো দে বাজি। এক্কান হতা মনে রাইবেন, যত ঝুঁকিবেন তত বাড়িবেন, যত ঝুঁকিবেন তত সম্মান বাড়িবো দে। আর এক্কানা জোরে হইবেন না, সুবহানাল্লাহ। এবেলা ইউন নামাজ জান্নাতর শেষ ভালো যার, সব ভালো তার। এক্কানা জোরে হন, নামাজ জান্নাতর। নামাজ ফরজ গইজ্জে দে হনে? তো নামাজর কিছু নিয়ম কানুন আছে না? কিয়াম আছে, বান্ধন আছে, তসবিহ আছে, ফাতিহা আছে, জম্মে সূরা আছে। এবেলা ফুরা নামাজর মইধ্যে ফজরর নামাজ হয় রাহাত? ভাই, এক্কানা জোরে হন না, হয় রাহাত? দুই রাহাত সুন্নত, দুই রাহাত ফরজ। এবেলা ফরজ আলাদা, সুন্নত আলাদা অইলেও কিন্তু নিয়ম কানুন প্রায় এক। এবেলা এক্কান খেয়াল গরন, ফত্যেকখান রাহাতত এক এক্কান জিনিস হয়বার গরি খেয়াল গরি চাইবেন। আত তুলন, বান্ধন একবার, বাইন্ধন দে হবার? রুকু, জোরে হন না, রুকু, বৈঠক, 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 রুকুত্তুন থিয়ন, তইলে বান্ধন, কেন জোরে হন, বান্ধন, রুকু, ইন্দি আবার থিয়ন, আত খুলি থিয়ন, বৈঠক, সিজদা, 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 সিজদা। কিয়া? বেগ্গিন তো একবার, সিজদা কা দুইবার? শুধু দুইবার ন বদ্দা। ইবা কি? আইস্তে গেলে গো বাজি। যিয়ে তুই তা সম্পর্ক ন ভাই। মজলিস অসুন্দর অই যার দে না? তবে এক্কান দোয়া গরি। তোঁয়ারা এইল্যা যিল্যা দুনিয়াত হাসি খুশি আছো, আল্লায় যেন তোঁয়ারারে হবরত হাশরত হাসি খুশি রাখে। দোয়া ইবা সুন্দর আছে না? আঁইও আগে ন জানিতাম, আল্লাহর ওলি উগ্গো জীবনী ফরিয়ে শিক্কি দি। আল্লাহর উগ্গো প্রিয় বান্দা নৌকাত গরি যার। তো এই নৌকার মইধ্যে এত্তিয়ারও জগত অইলে কিছু আঁরার নান কিছু উচ্ছৃঙ্খল ফোয়া অক্কল ন থাইকতো না বাজি, সব জগতে আছে। আর মিস্টার শয়তান তো সব সময় আছিল। তই ইতারা আল্লাহর ওলি ইবা রাস্তা দি যেতে, ওই নৌকা দি যেতে যার, হষ্ট ন হন না তো? নৌকা দি যেতে যার, মুরব্বি মানুষ, দাড়ি ফাকাওয়ালা মানুষ বইস্যে এক সাইডে, ওই তারা ফোয়া অক্কল মিলি এত্তিয়ার ভাষায়, এত্তিয়ার স্টাইলে গান টান যা যা দুষ্টামি গরের দেরি। তো এই দুষ্টামি গরের দে মুরব্বির সামনে বেয়াদবি ন না বাজি? চিনক ন চিনক, যিন অক বেয়াদবি তো বাজি। মুরব্বি দেইলে এক্কানা সম্মান গরন ইয়ান তো নিয়ম। তো বেয়াদবি যেত্তে গরের, তো খাদেমে হুজুররে হদ্দে, "হুজুর, উন তো বড় বেয়াদব ফানলার, উন তো আদব লেহাজ কিচ্ছু নাই।" অনে তো দোয়া গইল্যে আল্লাহ কবুল গরে, বউত ফ্রমাণ আছে। অনে দোয়া গইল্যে আল্লাহ ফেরত ন দে। অনে এক্কানা বদদোয়া দঅন না, ইতারারে যেন আল্লাহ মারি ফেলায়। এক্কানা বদদোয়া দঅন না, ইতারারে যেন ধ্বংস গরে। হুজুরে হদ্দে তুরুয়া বাদ দঅ চাই, যার যারগান লই তে থক। না, ইবা হদ্দে ন ছার, ইতারে যেন বেয়াদবি গইজ্যে দে উনর ছার নাই, ছার নাই, ছার নাই। তে নিজে তো গরিত ন ফারের, এতল্লাই হুজুররে দি গরাদ্দে, হুজুর অনে গরন না, হুজুর অনে গরন না। জ্বালাই জ্বালাই ফেলা, শেষ পর্যন্ত হদ্দে আচ্ছা ঠিক আছে, আঁই দোয়া গরির। আত্তান তুইল্যে ইবা মনে মনে হদ্দে বদদোয়া গরিবো, এহন তো শেষ অই যাইবো, এহন তো শেষ অই যাইবো। এবার আত্তান তুলি হদ্দে, আল্লাহ, এই ফোয়াউন তোঁয়ার বন্দাউন, এন্ডে যিল্লা হাসি খুশি আছে আল্লাহ, পরকালো তারারে হাসি খুশি রাইক্যো। মুনাজাত্তান গরিয়েরে শেষ গরি ন ফারে। আল্লাহর রহমত আইস্যে, ইতারার দিল পরিবর্তন অই গিয়ে, আইয়েরে হুজুরত্তুন মাফ চার, হুজুর আঁরা ভুল গরি ফেলাই, বেয়াদবি। এতল্লা হদ্দে হেদায়েত আল্লায় হারে হঁত্তে দে বাজি, হোয়া ন যায়। সব সময় ভিখারি অইয়েরে আত বাড়াই রাইবেন, আল্লাহর দয়া আত থাইবো দে। ডঁর গরি হন না সুবহানাল্লাহ। আরেক্কানা জোরে হন না সুবহানাল্লাহ। হষ্ট ফাইয়্যন না হনো আঁর হতার মইধ্যে? বেখাস নামাজত হওয়ান? জোরে হন ফরিবো। সিজদা, সিজদা। আবার দুই সিজদা কিন্তু এক ডইল্যা ন। প্রথম সিজদা খেয়াল গরন, আত খোলা অবস্থায়। আল্লাহু আকবার। Direct, direct, direct. দ্বিতীয় সিজদা চন। আল্লাহু আকবার। বৈঠক। আল্লাহু আকবার। সিজদা হবো? দুবার স্টাইল হ ডইল্যা? প্রথম ডাইরেক্ট, দ্বিতীয় বইয়েরে আবার। তো সিজদা দুয়া কা? আল্লায় আদমরে সিজদা গইত্তো হঅনর ফরে ফেরেশতা বেগ্গুন সিজদা গিয়ে, ইল্লা ইবলিস। ইবলিসে সিজদাত ন যায়, ফেরেশতা অক্কল সিজদাত বই থাইক্যে, সিজদাত ফরি থাইক্যে, সিজদাত ফরি থাইক্যে, সিজদাত্তুন উডিয়েরে দেহেদ্দে আল্লাহ জালালিয়তর হালত, আবা ওয়াস্তাকবারা ওয়া কানা মিনাল কাফিরিন হইয়েরে আজাজিলরে বাইর গরি দের। এই ডরে ডরাইয়েরে ফেরেশতা অক্কল আবার সিজদা দি, ওই দুই সিজদা আইজো পর্যন্ত নামাজ চলেদ্দে। ওই দুই সিজদা আইজো চলেদ্দে। না, সুবহানাল্লাহ বেরাই দন, ঘরত যাই হইন। কেন গইত্তাম মনে অর? আচ্ছা, বুঝছি, রাইত বেশি অইয়ে দে, এতল্লা কেনা। আচ্ছা, আঁই শেষ গরি দিবেন, ফক্কা হন হন আছন, আত তুলন। একজন, দুইজন, তিনজন, চাইরজন, হো। হ্যাঁ? অনত্তুন গরম ন লাগের না? এই দুশমনি হনে গইজ্যে দে রে, ফেনি বিক্কে ঘুরাই দিয়ে দে। এই চালাকি হঁত্তে গরি, আঁই তো হইর আঁই গামির কারে। তিন চাইরবার টুপি খুলিয়েরে হইদ্দে, খেয়াল ন গরি, সব অল অই গিয়ে দে বাজি। আচ্ছা বাজি। এই যে আজি আঁরার উগ্গা প্রেমর বাগান অইয়ে দে ন? চাইবেন, এন্ডে হনো অসুন্দর কিছু অইয়ে না? অনরা বেগ্গুন এক্কানা সাক্ষী দেন, অসুন্দর কিছু অইয়ে না? কিন্তু ইন যেত্তে ফেসবুকত যাইবো, ইন যে কি অই যাইবো গই? ইন কি ওয়াইজ গইজ্যে দে? কিন্তু এন্ডে যে এক্কান প্রেমর বাগান চলের বদ্দা। এতল্লা আঁই হইদ্দে দুনিয়া, মানে আঁরার সামনের বিষয় আলাদা, ফেসবুকর বিষয় আলাদা। তই আঁরে গাইল দক। তবে আঁর এক্কান আবদার। আজিয়াত্তুন হনো দিন ফেসবুকর হনো কিছু দেহি, ইউটিউবর কিছু দেহি, কেউরে ভুল ন বুঝিবেন। ইয়ান আঁর এক্কান আবদার। নতুন কি উগ্গা কি, AI উগ্গা কি বাইর অইয়ে। আঁর যুবক অক্কল জানে এই AI উগ্গা কি। ইবার মইধ্যে এন সফটওয়্যার আইস্যে দে বলে বদ্দা, মানে মনে গরন ভিডিওর মইধ্যে সত্যিকার আছে একজন, ইতে চাইলে অনর চেয়ারা ইন এন্ডে বওয়াই দিত ফারিবো। নতুন বলে সিস্টেম আইস্যে, আঁই সম্পূর্ণ কিছু ন জানি, যেদ্দুর উইন্নি আর কি। তে এতল্লা হইদ্দে বাজি, বর্তমানে কেউরে, কেউর হতা উনি কিংবা কিছু ছবি ভিডিও দেহি কেউরে অবিশ্বাস ন গইজ্জন। কেউ যদি অনর হাছে অইন্যর নামে বদনাম গইত্তো আইয়ে, অনে শুধু হইবেন দে, দোয়াও চাই, মাফও চাই। গুনা এনে হম নাই, আরো নতুন গরি লঅনর দরহার নাই, তোরগিন লই তুই থাক গো বাজি, আরো হনর দরহার নাই। অইন্যর বিচার গরিবার আঁর অধিকার নাই, কিয়া আঁই নিজে তো উগ্গা আসামি। আর আসামি হনদিন অইন্যর বিচার গরিত? আঁরে তুই অইন্যর নামে বুঝর দে না বেডা, আঁই নিজে চিন্তাত আছি আল্লার হাছে কেনে তওবা গরি মাফ চাইয়ুম। এই টেনশনে ঘুম ন অর, তুই আরো গুনা বাড়াই দিতো আইস্যস না, তোর যে গুনা বাড়াই দে, ইতে তো জাহান্নামত লই যাইবার লাই, তো জাহান্নামত তো বন্ধু লই যাইত ন ফারে, দুশমনে লই যাইত ফারে দে, তার মানে তুই ফেরেশতা ন, তুই শয়তান। অঙ্ক ইন এক্কানা মনত রাইবেন, চার দোকানর মইধ্যে বইস্যন, অনে চা হাইতে লাইগ্গুন, হনো গুনা ন অর। হুট গরি আইয়েরে উগ্গা দেইবো দে, ওডা, হবর উইন্নস না তুই? এই শুরু অইয়ে, এই শুরু অইয়ে। অনে যদি একবার হন, কি অইয়ে? তইলে অইয়ে। আর বন্ধ অইতো ন। এনে এক কাপ, দুই কাপ, ফাঁচ কাপ যাইবো গই দে, ইন হইতো ফাইত্তাম ন। শুরু অদে কিয়ত্তুন? কি অইয়্যে উইন্নোস না? অনে যদি হন কি অইয়্যে, অনত্তুন আজিয়াত্তুন হন ফরিবো দে। এদিন হবর লইবার টাইম নাই। মাতো না, মাতো না। হার কি অইয়্যে এদিন উন অনর দরহার। হবর লইবার টাইম। আঁত্তুন নামা, আঁত্তুন চাইবা তাড়াতাড়ি শেষ গরি, তাড়াতাড়ি হাজত যন ফরিবো। ইতে হইবো দে, কেনে বসো না, 2 মিনিট বইলে কি কিছু অর না? মহাভারত অশুদ্ধ অই যাইবো না, এন অইবো না, হেন অইবো না। অনে হইবেন দে, ঠিক আছে, 2 মিনিট তো যদি তোর সময় থাকে, তুই 5 মিনিট ব, আঁই আইর। এই আইর হইয়েরে যে যাইবেন। ন বুঝতে কি লাগে? আইর হইয়েরে যে যাইবেন। আর ন আইবেন, আবার চাইয়ুন, যাইবার সময় বিল ন দি ন যাইবেন, বিল দিয়েরে যাইবেন দে। হ্যাঁ, তো আর কাহিনী উল্টা অই যাইবো, তবে তো মোকাররম বাড়ি হুজুর হইয়ে দে, যাইবো গই, বিল্লান ন দিয়েরে যাইবো গই। বিল্লান দিয়েরে যাইবেন, ফাইল্লে নিজর গানও দিবেন, ইতার গানও দিবেন। আজ এক হতা মনে রাখবেন, যার হরচ বেশি, তার ইনকাম বেশি। এ হতা মানন না অনরা? চাই মানন দে হন হন আত তুলন। এবেলাইন আত্তান নামান। হরচ দুই প্রকার, উগ্গা নিজর কেন্দ্রিক আর উগ্গা আল্লাহর বান্দা কেন্দ্রিক। যে আল্লাহর বান্দা অক্কলল্লা হরচ গরিবো, বিশ্বাস গরন, ইতার ফকেট হাইল্লা থাইকতো ন। হনো না হনো ভাবে আত তাইবো দে, আত তাইবো দে, আত তাইবো দে। আল্লায় হইবো দে, তুই আঁর বান্দাল্লা দর দাইন তোরে ন দিয়ুম না। সুবহানাল্লাহ হন আবাস। আর কেনে জোরে হন না সুবহানাল্লাহ। হষ্ট ফাইতা লাইগ্গুন না অনরা? ফেরেশতা উডিয়েরে দেহের দে, আল্লাহ জালালিয়তত, কাহহারিয়তত। ফেরেশতা অক্কল ডরে আবার সিজদা দি। ওই দুই সিজদার আল্লাহ। আল্লাহর বান্দা অক্কলর ভিতর শ্রেষ্ঠ হন? নবী ওই রসুল। জোরে হন বাদ্দা। কেনে জোরে হইলে খুশি অইয়ুম, নবী রসুল। আল্লাহর বান্দা অক্কলর ভিতর দামি হন? নবী রসুল। তারফরে হন? আহলে বায়াত, সাহাবায়ে কেরাম, তাবেইন, তবে তাবেইন, আইম্মায়ে মুজতাহিদিন, আউলিয়ায়ে কেরাম। বুঝিবেল্লাই শুধু এদ্দুর। আর আঁরা যদি অই, আঁরা দামর বউত বাইরে। হারন আঁরাই নিজেরা নিজেরার চরিত্র শেষ গরি দি দি, নিজেরার দাম নিজেরাই নষ্ট গরি ফেলাই দি। আল্লায় আঁরারে বোয়াই রাইক্যে দে আসমানত নি, আঁরা নিজের দোষে নামি গেইয়ি দি জমিনত। হন না বাজি? এতাল্লাই সিটিংগে ভাষাত এক্কান হতা আছে, নিজর ঠেঙত নিজে কি মারে দে? এই তো ফাঁচজন সিটিংগে আছে। কেনে হই ফেলন চাই, নিজর ঠেঙত নিজে কি মারে? নিজর ঠেঙত নিজে কুড়াল মাইল্লে বাপ চাচায় কিছু গরি ন ফারে। মাতো না বাজি। বাপ চাচায় চেষ্টা গরে দে ফোয়ারে ফরাইবাল্লাই। ইতে বারবার হদ্দে ফইত্তাম ন, ফইত্তাম ন, ফইত্তাম ন, ফইত্তাম ন। তো কিছু তো এক্কান গরন ফরিবো। তো গ্যারেজত হাঁস শিখাইতো দি, গ্যারেজর মধ্যে যেত্তে হাঁস শিখাইতো দি, ইতে হদ্দে বাবা, ফরা তো শেষ, আর নাই ফরা। জীবন কি থিয়াই থাইক্যে না বড় অইয়্যে? বড় ভাইও বড় অইয়্যে, ছোট ভাইও বড় অইয়্যে, ছোট ভাইয়ে ফরালেহা গরিয়েরে ডাক্তার অই গিয়ে। এহন ডাক্তারর বউর সম্মান আর গ্যারেজর ওয়ালার বউর সম্মান কি আর এক না? এহন 10 জনে যেত্তে ডাক্তারর বউরে সম্মান গরে, "আসসালামু আলাইকুম, আফা কেন আছন? আইয়ুন না, ভাত হাইয়ুন না, আইয়ুন না, ইছা মাছ হন না, ইছা মাছ হন না।" বড় উঅর বউরে আর কেউ ফুছর, যিন আঁরার সমাজত অর। এবার বড় উঅর বউয়ে যাইয়েরে জামাইরে হদ্দে, "তুই ফরালেহা ন গর কা?" ইতে হদ্দে, "মাইল্যে ফিরে এত বছর বাদে ফরালেহার অক্ত কিন্তু আইলো।" মাতো না বাজি। হদ্দে কি দে অবো? হদ্দে এদিন হতা ন, তুই ফরালেহা ন গরস কা ইয়ান হ। হদ্দে কি দে হস না? হদ্দে তুই যদি ফরালেহা, ইয়ে জামাইরে তুই গিয়ে গই বুঝিবেল্লাই হইতে। তো তুই যে ফরালেহা গইত্তে, আজি যদি ইঞ্জিনিয়ার অইতে, এই সব ইবার বউর নানা আরো মাইনষে সম্মান দিতো, ম্যাডাম ম্যাডাম ডাইকতো, গলদা গলদা ইছা মাছ হাবাইতো। ইয়া ইবারে দেদ্দে গলদা গলদা ইছা মাছ, আঁরে দেদ্দে শাক ভাত। অইল্যে হাম্মান, তোঁয়ার দোষ অইয়্যে দে হাম ইয়ান, তোঁয়ারে হনে হইয়্যে আঁরে বিয়া গইত্তো, এই শুরু অই গিয়ে দে রে। তই আঁর বদ্দা 20 বছর বাদে যাইয়েরে বাফর হতা ইয়ান বুঝের। বাফে কি হইয়্যে? অ ফুত, একদিন বুঝিবি, সময় থাইকতো নু। তই ফোয়ায় যাইয়েরে বুঝের দে, আঁর বাফে তো আঁরে হইল। আঁর ভাই অক্কল উইন্নুন না হতা ইয়ান? ইয়া ফরালেহা চলিবো না? নাকি শুধু মোবাইল চলিবো দে? গেম চলিবো না? তুই জোরে হ না, গেম চলিবো না? টাইমে টাইমে ফরালেহা, টাইমে টাইমে ফরালেহা, টাইমে টাইমে হোমওয়ার্ক, টাইমে টাইমে নামাজ, টাইমে টাইমে হানা, টাইমে টাইমে ঘুম। যারা ফরালেহাত আছন, আঁই অনরে আবদার গরি এক্কান হতা হইয়ুম, অনে অনর সুবিধা মতো ডেইলি 24 ঘন্টার এক্কান রুটিন বানাই ফেলাইবেন। অনত্তুন যেন সুবিধা অয় এক্কান। এন্ডে বুতর প্র্যাকটিসর টাইমও রাইবেন, হোমওয়ার্কর টাইমও রাইবেন, ক্লাসর ফরার টাইমও রাইবেন, কম্পালসারি ফাঁচ ওয়াক্ত নামাজল্লা টাইম রাইবেন। আর যুবক ভাই অক্কল আওয়াজ ইবা কেন জোরে গরি ন দিবেন না? আজি আঁর এক্কান হতা মনে রাইবেন, যে টাইমরে গুরুত্ব দে, আল্লাহ তার টাইমত বরহত দে। ইন আঁই আঁর জীবনত্তুন হতা ইন হইদ্দি, যে টাইমরে গুরুত্ব দে, ওয়াদারে গুরুত্ব দে, আল্লাহ তার টাইমত ওয়াদাত এন বরহত দিবো দে ভাই। ইয়ান আঁই বাস্তব সাক্ষী, কিন্তু হইন ন ফারিদ্দে এন্ডে। কিছু হতা আছে দে মনত, মুখে হন ন যায়। আঁর হতান আবদারগান রাহো, ওয়াদারে গুরুত্ব দিবা বদ্দা, টাইমরে গুরুত্ব দিবে, এক এক্কান সেকেন্ডরে গুরুত্ব দিবে। আল্লায় তোঁয়ার জীবনর মইধ্যে সেকেন্ডর গুরুত্ব আনি দিবো, ডঁর গরি হঅ না। আর এক্কানা জোরে হঅন না, সুবহানাল্লাহ। নবী অক্কলরে আল্লাহ বানাইয়ে না? আচ্ছা, নবী তো আল্লায় আঁরে ন বানাই, অনরে ন বানাই, আদমরে কা বানাইয়ে, মুসারে কা বানাইয়ে? এবার উনন। কোরআনর আয়াতর ছায়া তলে, কোরআন যে বদ্দা হত মজার কিতাব, কত মধুর কিতাব, কত আশ্চর্য কিতাব, কেনগরি বুঝাই। এবার আল্লাহ যেত্তে মানুষ বানাইয়ে, ইতারারে গাইডলাইন গরিবাল্লাই কিছু নবী রসুলর দরহার আছে না? আছে না? ফথ দেহাইবাল্লাই। এবার হাজার হাজার কুটি কুটি বান্দা বেগ্গুনরে এক জাগাত গরিয়েরে আল্লায় হদ্দে, আঁত্তুন কিছু নবী রসুল দরহার। তই ইন এন্ডে ভুতরত্তু লন ফরিবো। এন্ডে মনে গরন আঁরাও আছিলাম দেরি। ইয়া আল্লাহ বাছাই গরেদ্দে হারারে, নবী রসুল হন না? হারারে বাছাই গরেদ্দে? আল্লাহর প্রতিনিধি গরিবো দে, খলিফা, প্রতিনিধি, নবী রসুল বাছাই গরের। এবার কোরআন ডাক দের, ইন্নাল্লাহা আস্তাফা আদামা। আর এক্কানা জোরে হন ফরিবো। এ বেক বান্দা বেগ্গুন থিয়াই থাক্কি। আল্লায় হদ্দে, ইন্নাল্লাহা আস্তাফা আদামা। এই, তুঁই ইক্কা ইয়ো, তুঁই আদম, তুঁই ইক্কা ইয়ো, তুঁই মুসা অইবা দে, তুঁই ইক্কা ইয়ো, তুঁই ঈসা অইবা দে, তুঁই ইক্কা ইয়ো, তুঁই দাউদ অইবা দে, সুবহানাল্লাহ ন হঅ। তুঁই দাউদ অইবা দে, ওই তুঁই ইক্কা ইয়ো, তুঁই ইসহাক অইবা দে, এই তুঁই ইক্কা ইয়ো, তুঁই ইউনুস অইবা দে, ও তুঁই ইক্কা ইয়ো, তুঁই দাউদ অইবা দে, তুঁই ইক্কা ইয়ো, তুঁই ইব্রাহিম অইবা দে, তুঁই ইক্কা ইয়ো, তুঁই ইসমাইল অইবা দে, তুঁই ইক্কা ইয়ো, তুঁই ইসহাক অইবা দে। আঁই আল্লাহ নবী বানাই দি তোঁয়ারারে। আইয়ো, আইয়ো, তোঁয়ারা বেগ্গুন আইয়ো, তোঁয়ারা বেগ্গুন আইয়ো। আদম আইয়ো, শীষ আইয়ো, ইসহাক আইয়ো, দাউদ আইয়ো, সুবহানাল্লাহ জোরে হন না। দাউদ আইয়ো, আইয়ুব আইয়ো, ইয়াকুব আইয়ো, ইব্রাহিম আইয়ো, ইসমাইল আইয়ো, দানিয়াল আইয়ো, দানিয়াল আইয়ো, শীষ আইয়ো, নূহ আইয়ো, নুন আইয়ো, ইমরান আইয়ো, মুসা আইয়ো, ঈসা আইয়ো, হাজার হাজার কুটি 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 বান্দার ভিতরে আল্লাহ যারারে ইস্তাফা হই, ইতারা আদম অই, মুসা অই, ঈসা অই, দাউদ অই, এই কুটি কুটি বান্দার ভিতরে স্পেশাল যারা এক নাম্বার, ইতারা অইলদে, ইন্নাল্লাহা আস্তাফা আদামা, ইন্নাল্লাহা আস্তাফা আদামা, আদমত্তুন ঈসা ফইজ্জন্ত অই, আর এদুন নবী রসুলর ভিতরত্তুন যারে একজন হিসাবে আলাদা গইজ্জে, ইদু অইলদে মুস্তাফা অই। উন ইস্তাফাওয়ালা, ইবা মুস্তাফা। আঁর মনে হয় নবীর উম্মত অক্কল এক্কানা বুঝিয়েরে সুবহানাল্লাহ হইবো ফাঁল্লা। বেগ্গুনর ভিতরত্তুন স্পেশাল অইলদে ইস্তাফাওয়ালা, আদমত্তুন ঈসা। এন্ডে ভিতর যিবা সুপার স্পেশাল ইবা অইলদে মুস্তাফা, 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 মুস্তাফা। আইয়ে জোরে হন না সুবহানাল্লাহ। আল্লাহর কি দয়া, আঁরার কি ভাইগ্য চঅ, এই মুস্তাফা ইবা আঁরা ফাই দি। যারা খুশি অইবেন তারা সুবহানাল্লাহ হন, আর গুন ন হইলেও চলিবো। ওই মুস্তাফা ইবা আঁরা ফাই দি। আর এক্কানা জোরে হইবেন না সুবহান। আল্লাহ আমাদের সবাইকে বুঝার তৌফিক দান করুন। দুই চারটি শেষ কথা বলে আমি আপনাদের থেকে বিদায় নিব। আল্লাহ তাআলা এই সৃষ্টি জগতে যাদেরকে সৃষ্টি করেছেন, সবার ভিতরে মানবকে শ্রেষ্ঠত্বের আসন দান করেছেন। সুবহানাল্লাহ। এই মানব জাতির ভিতর তিনটা লিঙ্গ, প্লিজ একটু শ্রদ্ধার সাথে বলছি, পুরুষ, নারী, আর একটাকে আমরা তৃতীয় লিঙ্গ নামে চিনি, অনেকে হিজড়া নামে চিনি। আমাদের সমাজে এই হিজড়ারা, এই তৃতীয় লিঙ্গরা বড় অবহেলিত। তাদেরকে পড়ালেখার সুযোগ দেওয়া হয় না। আর পড়ালেখার সুযোগ না দিলে তো স্বাভাবিক সার্টিফিকেট আসবে না, সার্টিফিকেট না হলে তো চাকরি হবে না। অনেক সময় দেখা যায় মা বাবারা পর্যন্ত নিজের সন্তান নামে পরিচয় দিতে লজ্জাবোধ করে। তো ওনারাও তো মানুষ, ওনারাও তো আল্লাহর বান্দা, ওনাদের তো একটা জীবন আছে, ওনাদের একটা মন আছে। কথা বলেন, ঠিক কি না? ওনাদেরও তো বাঁচার অধিকার আছে। তো অনেক সময় আমরা বিভিন্ন কারণবশত হয়তো হিজড়া জাতিকে, তৃতীয় লিঙ্গকে আমরা একটু ভিন্ন চোখে দেখি, অপমানের চোখে দেখি। শ্রদ্ধার সাথে বলি, না, এই কাজটা কখনো করা যাবে না। কারণ তারাও রব্বে করিমের সৃষ্টি, রব্বুল আলামিনের সৃষ্টি, রহমানুর রহিমের সৃষ্টি। তাদেরকে আল্লাহ পাঠিয়েছেন, তাদেরকে আল্লাহ রেখেছেন, রিজিকও দিচ্ছেন আল্লাহ। তো তাদেরকে হেয় করার অধিকার আমাদের কারো, তাদেরকে অবমূল্যায়ন করার অধিকার কারো। এবার তাদের বিপক্ষে যে কথাটা সব সময় আসে যে তারা এইভাবে করে, ওইভাবে করে, এটা করে, সেটা করে, এটাও কিন্তু আমাদের বুঝতে হবে। আজকে যদি আমরা তাদের জায়গায় থাকতাম, আমরাও হয়তো এরকম কিছু একটা করতে বাধ্য হতাম। কেন? পেটের ক্ষুধা তো আর কারো কথা শুনে না। পেটের ক্ষুধা তো কারো বাস্তবতা মানতে চায় না। যাদের কোনো ইনকামই নেই, তারা তো স্বাভাবিক। আমাদেরও যদি না থাকতো, আমরা যদি এরকম হতাম, আমরাও তো এরকম মানুষকে ডিস্টার্ব করতে বাধ্য হতাম। সেজন্য বলা একটা কথা, আমরা যেন অন্তত এতটুক আল্লাহর সৃষ্টি হিসেবে সম্মান করি। আল্লাহ আমাদের সবাইকে তৌফিক দান করুক। আর একটু জোরে বলেন। আর এই জায়গায় মা বাবাদের একটা কথা বলবো, এখানে লজ্জা পাওয়ার কিছু নাই, অপমানিত হওয়ার কিছু নাই। সমাজে পরিচয় দিতে গেলে আপনার সম্মান নষ্ট হবে এমন কোনো বিষয় নাই, এটা চিন্তা করারও দরকার নাই। আপনার কাছে ছেলে যেরকম, মেয়ে যেরকম অহংকারের, ওই হিজড়া যিনি তৃতীয় লিঙ্গ, তাকেও আপনি সন্তান হিসেবে পরিচয় দিয়ে আপনি অহংকার বোধ করবেন, আল্লাহ আমাকে একটা নিয়ামত দিয়েছে বলে। বলেন সুবহানাল্লাহ। কঠিন। নামাজ ছাড়া, নামাজ ছাড়া যাবে না। যতই ব্যস্ত থাকা হবে, নামাজের সাথে তত বন্ধুত্ব কঠিন করতে হবে। অনেক সময় আমরা বলি, নামাজ পড়ি বিপদ বেড়ে গেছে, নামাজ পড়ি নাই ভালা ছিলাম, নামাজ পড়ছি ভালা হইতে গেছি, দুশমন বেড়ে গেছে। মনে রাখবেন, আল্লাহর রহমত পাওয়া অত সোজা নয়। কিছু বাঁধা, কিছু ধৈর্যের মাধ্যমে এগুলা অর্জন করতে হয়। তো যেমনই হোক, আমরা যেন নামাজের সাথে থাকি, মা বাবাকে সম্মান করি, বড়দের শ্রদ্ধা করি, ছোটদের স্নেহ করি। আল্লাহ আমাদের সবাইকে কবুল করুক, আমিন। আমি অন্তর থেকে শ্রদ্ধা জানাই কমিটিকে, এলাকাবাসীকে। আপনাদের মাহফিলে এসে অন্তরটা যথেষ্ট প্রশান্তি লাভ করেছে। বিশেষ ধন্যবাদ যাচ্ছে ওলামায়ে কেরাম যারা আছেন, তালেবুল এলেম যারা আছেন, হুফফাজে কেরাম যারা আছেন, ওনারা যথেষ্ট দোয়া দিয়েছেন হাসি মুখে, যার কারণে আমার এতটুকু বলার সাহস হয়েছে। আমি হুজুরদের জন্য দোয়া চাই, হুজুরদের জন্য দোয়া চাই। আর বিশেষ করে আমার একটা অনুরোধ, আমি প্রায় মাহফিলে বলছি, আমরা বছরে আসি কয়বার? কয় দিনের জন্য? কয় ঘন্টার জন্য? 1 ঘন্টা। বলেন না, কয় ঘন্টার জন্য? আমাদেরকে যথেষ্ট আপনারা ভালোবাসেন, আন্তরিকতা দেন। এর চাইতেও একটুখানি বেশি তাদেরকে শ্রদ্ধা সম্মান করবেন, যারা 12 মাস আপনাদের পাশে থাকে, যাদেরকে আপনারা বিপদে আপদে পান, সবসময় দেখেন, তাদেরকে বেশি সম্মান করবেন। মনে করেন, বাহিরের মেহমানকে তো অবশ্যই করবেন, কিন্তু ওনাকে করতে গিয়ে যেন এলাকার জনের মনের আঘাত না আসে। আমরা তো মেহমান, আমরা চলে যাব, কিংবা আমি যেখানে স্থানীয় আছি, আমিও ওখান থেকে, একটা বিষয় আছে না, আমরা তো চলে যাব, কিন্তু ওনারা তো আপনাদের সাথেই থাকবে, বিপদ আপদে লাগবে। ওনাদেরকে সর্বোচ্চ মূল্যায়ন করার চেষ্টা করবেন। কি হিসেবে? আল্লাহ তাআলা ওনাদেরকে এলম দিয়েছেন, ওই এলমকে সম্মান করে। আল উলামা ওয়ারাসাতুল আম্বিয়া, এই হিসেবে। মসজিদে যারা ইমাম আছে, খতিব আছে, মুয়াজ্জিন আছে, আল্লাহর ওয়াস্তে ওনাদেরকে চাকর মনে করবেন না। ওনারা চাকর শুধু একমাত্র আল্লাহর, আর কারো চাকর নয়। কারণ ঘরটা কার? তো চাকরও তো আল্লাহর। তো চাকর যেহেতু আল্লাহর, বকা দিলে কে দিবে? শাসন করলে কে করবে? তো কমিটি কিভাবে শাসন করবে? কমিটি বলবে যে, আমি শাসন করার কে? আপনি যেরকম খতিব, ইমাম, মুয়াজ্জিন হয়ে আল্লাহর ঘরের খাদেম, আমিও তো সভাপতি হয়ে আল্লাহর ঘরের খাদেম। আপনি আমি তো বরাবর। তবে আমাকে সবাই মিলে বলছে, পরামর্শমূলক হুজুর, এই কথাটা একটু বলছি, বাকিটা আপনি আমার চাইতে ভালো জানেন। একটা কথার আদব আছে না নাই? জোরে বলেন, কথার আদব আছে না নাই? ওনাদের যে মাসে যে জিনিসটা ওনাদেরকে দেওয়া হয়, যে জিনিসটা দেওয়া হয় মাসে ইমাম, মুয়াজ্জিন, খতিবদেরকে, এটা কি বেতন না হাদিয়া? জোরে বলেন না। কেন জানেন? বেতন দেয় নিজের কর্মীকে, হাদিয়া দেয় আল্লাহর গোলামদেরকে, আল্লাহর খাদেমদেরকে। সুবহান। এইসব বিষয়গুলো মাথায় রাখবেন। যেহেতু আমি যথেষ্ট সময়, 12টায় শেষ করার কথা, এই পাগলের পাল্লায় পড়ে 12:30টা বার হই, তো আমি যথেষ্ট খুশি হয়েছি। আপনারা শেষ পর্যন্ত থাকবেন, সবকিছু শেষ করবেন। আর এই কমিটির সাথে আপনারা এবং আরো যারা কমিটি আছে মাহফিল করে, আল্লাহ সব কমিটির মাহফিলকে কবুল করুক, আমিন। ওনাদেরকে আগামী বছর যদি মাহফিল করার জন্য আল্লাহ তৌফিক দেয়, আপনারা আন্তরিকভাবে সহযোগিতা করবেন। হ্যাঁ, তবে শর্ত আছে একটা, হাদিয়াটা যেন হালাল হয়। হারামের 1 টাকাও দিয়েন না ভাই, আল্লাহর ওয়াস্তে। বাদে তোঁয়ারগান তুঁই রাখো। আর কেউ যদি, অনরা যদি ভুল গরি মনে গরন অনত্তুন চাই ফেলায়, কিন্তু অনত্তুন আছে নি বেগ্গুন দুই নম্বরি। ইবা কমিটির ফোয়া হদ্দে বদ্দা তোঁয়ার পকেটত আছে দে না, দঅ না। অনে তো চালাকি গরি কি হইবেন? হদ্দে আছে ও ভাই, ঠিক আছে, কিন্তু তোরারে দিবার মতো ন। ন বুঝন না, ডাইরেক্ট কি আর হন যান না? আছে ঠিক আছে, কিন্তু তোরারে দিবার মতো ন। আঁর ভাইয়ে বুঝি ফেলাইবো, ও, ইবা অইবে। মাতো না বাজি। হালালর এগ্গো দিও, সমস্যা নাই। এই এগ্গো ইবে 1000 টিঁয়াত্তুনও বরহত বেশি অদে বদ্দা। সুবহানাল্লাহ হন না।